އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. 2026 ވަނަ އަހަރުގެ ދެވަނަ ސެމިސްޓާގެ އިންފޮމޭޝަން ލިޓަރަސީ ސެޝަންތަކުގެ ތެރެއިން ފުރަތަމަ ސެޝަން މިހާރު ކުރިއަށް މިދަނީ. ހުރިހާ ދަރިވަރުންނަށް ސެޝަނަށް މަރުޙަބާ ކިޔަން. މި ސެޝަންތަކަކީ ދަރިވަރުން ކޯސް ހަދަމުންދާއިރުގަ ދިރާސާތައް އެކުލަވާލުމާ، ކިޔެވުމަށް ބޭނުންވާ މައުލޫމާތު ހޯދުމުގަ ކޮންމެހެން ލިބެންޖެހޭ މުހިންމު މައުލޫމާތުތަކެއް ފޯރުކޮށްދިނުމަށްޓަކާ ކޮންމެ ސެމިސްޓާއަކުވެސް އެއްފަހަރު ގެންދެވޭ ސެޝަންތަކެއް މި. މި ސެޝަންގަ މި ހާއްސަކޮށްލަނީ ހަވާލާ ދިނުމާ ބެހޭ ގޮތުން ދަރިވަރުންނަށް ބޭނުންވާ މައުލޫމާތުތައް ފޯރުކޮށްދިނުމަށް. މި ސެޝަން ނަގައިދެއްވާނީ ޕޯސްޓް ގްރެޖުއޭޓް ދަރިވަރެއް ކަމުގަވާ ޝަފީނާޒް ނާސިރު. އިނގޭތޯ؟ އެހެންމަ ކޮންމެ ސްޓޫޑެންޓެއްގެ ސުވާލުތައް ހުންނާނެ، ސުވާލުތައް ހުރިއްޔާ ޗެޓްގަ ވެސް ސުވާލުތައް ލިޔަވަމުން ދާންވީ. ދެން ވަގުތުކޮޅެއް ދޭނަން ކޮންމެ ސްޓޫޑެންޓަކަށް ވެސް ސެޝަން ނަގައިދެއްވާ ބައިތަކުގެ ތެރެއިން ކޮންމެ ބަޔަކާ ބެހޭ ގޮތުން ސުވާލު އޮތަސް އަނެއް ފެސިލިޓޭޓަރ ކޮށްލުމުގެ ފުރުސަތު ދޭނަން. އިނގޭތޯ؟ މިހާރު ލަސްކުރުމެއް ނެތި ސެޝަން ކުރިއަށް ގެންދަވަން ޝަފީނާޒް ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ އަފާފް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ހަވާލާ ދިނުމުގެ ސެޝަންއަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. ދެން އަޅުގަނޑަށް ހީވަނީ މީ އަނެއް އާ ބޭފުޅުން ހެން ދޮއްތޯ، މި ސެމިސްޓާ ޖޮއިން ކުރެއްވި ބޭފުޅުން ދޮއްތޯ؟ އޯކޭ. އެހެންމަ މިސް ޕްރެޒެންޓޭޝަން އަޅުވާލާނަން އިނގޭ. ޕްރެޒެންޓޭޝަން އަޅުވާލެވެންދެން އަނެއް ހަމަ އަފާފް ވިދާޅުވިހެން އަޅުގަނޑަކީ ހަމަ ޔުނިވާސިޓީގެ ޕޯސްޓް ގްރެޖުއޭޓް ދަރިވަރެއް. ހަމަ އޭގެ ކުރިން ވާނެ ދިވެހި ބަހުން ޑިގްރީ އަދި މާސްޓާސް ވެސް ނިންމާފަ ވާނެ. ދެން ހަމަ އެހެންމަ ދިވެހި ބަހުން ހަވާލާ ދިނުމަކީ އެހާ އާ މައުލޫއެއް ނޫން. އެހެންމަ އެ މައުލޫއާގެން ކުރިއަށް ދާނެ އިނގޭތޯ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުގެ ލެޕްޓޮޕް ސްޓަކް ވެއްޖެހެން. އިނގޭތޯ. މަޑުކޮށް ދެއްވައްޗޭ އިނގޭތޯ. ލެޕްޓޮޕް ކުޑަކޮށް ސްޓަކް ވެ އެބަ ހަމަ ކޮށްލީމަ. މަޑުކޮށް ދެއްވައްޗޭ ހަމަ ކުޑަކުޑަ އިރުކޮޅެއް އިނގޭތޯ. އޯކޭ. މިހާރު ފެނޭ ދޮއްތޯ ސްކްރީން؟ ސްކްރީން ފެންނަންޏާ ތިކޮޅުން ހަމަ އިޝާރާތެއް ޗެޓްގަ ނަމަވެސް ކޮށްލީމަ. ޔާ. އޯކޭ، އެމަ ކުރިއަށް ދާނަން އިނގޭތޯ. މިހާރު ދިވެހި ބަހުން ކީކޭތޯ؟ ސްކްރީން ނުފެނޭ. އަޅުގަނޑަށް ފެނޭ. އަނެއް ހީވަނީ އަނެއް ވިންޑޯ ބޭނުން ކުރެފިން ގޮތަކުން ހެން ނުފެންނަނީ. އަޅުގަނޑަށް ފެނޭ އިނގޭތޯ މުހައްމަދު. އަދި ހަމަ ކުރިއަށް ދާނެ. ފެނިފަ ގެއްލެނީ. ފެނިފަ ގެއްލެނީ. އަޅުގަނޑު ބައިވެރިވީ ފޯމް ނުފުރާ. ހިނގާ މައިކްތައް މިއުޓް ކޮށްލަމާ ދޯ؟ މިއުޓް ކޮށްލާ ކުރިއަށް ދާނެ. ދެން މި ޕްރެޒެންޓޭޝަން ފެންނަން އިންނަ ސްކްރީން ދެފަހަރަށް ކްލިކް ކޮށްލާ ޕިން ކޮށްލީމަ، އަނެއް ސްކްރީން ފެންނަން ހުންނާނެ. އެހެން ނޫނީ އެ ގެއްލެނީ އެކަ ވާހަކަ ދައްކާ އިރުގަ އެ ގެއްލެނީ އިނގޭ. އެކަހަލަ ގޮތެއް އެ ދިމާވަނީ. އޯކޭ، އެހެންވީމަ އެންމެ ފުރަތަމަ ހަވާލާ ދިނުން ނޫނީ ރިފަރެންސް ދިނުމުގެ ވާހަކަ. މި އެއްވެސް ވަރަކަށް އަނެއް މިހާރު އާ އެއްޗެއްތޯ ފުރަތަމަ ސުވާލު ކޮށްލަން ބޭނުމީ. ތިބޭފުޅުންނަށް މި އާ އެއްޗެއްތޯ ނޫނިއްޔާމު މި ވާހަކަ، ހަވާލާ ދިނުމުގެ ވާހަކަ ނުވަތަ ރިފަރެންސިންގެ ވާހަކަޔަކީ ކުރިން ވެސް ދަންނަ ވާހަކައެއްތޯ؟ ފުރަތަމަ ސުވާލަކީ. ނުދަންނަ އަޅުގަނޑެއް. އޯކޭ، އަލަށް މި ހަވާލާ ދިނުމުގެ ވާހަކަ ނުވަތަ ރިފަރެންސިންގެ ވާހަކަ އަޑުއިވުނު ބޭފުޅުން މި އިންނާނެ އަނެއް މީޓްގަ ހޭންޑް ރައިޒް ކުރާ ބަޓަނެއް. އަތް ހިއްލާލަބަ. އަލަށް އިވުނު ބޭފުޅުން. އޯކޭ. އޯކޭ، ހަމަ ފުދޭ ވަރަކަށް ގިނަ ދޮއްތަ؟ އޯކޭ، އެންމެ ރަނގަޅު އިނގޭ ދެން އަތް ތިރިކޮށްލިޔަސް. އޯކޭ. އެހެންމަ ހަވާލާއަކީ ކޮބާތޯ؟ އެހެންމަ ބައެއް ބޭފުޅުންނަށް އެބަ އެނގޭ. އެހެންމަ ތިބޭފުޅުންގެ އަނެއް ނަށް މިހާރު އެނގިފަ ހުރި މިންވަރުން އިހަށް ބުނެލަދޭންވީ ހަވާލާއަކީ ކޮބާކަން. ޗެޓްގަ ލިޔެލިޔަސް ވެސް އެންމެ ރަނގަޅު. އިނގޭ ހަވާލާއަކީ ކޮބާކަން މީގެ ކުރިން އަޑުއައްސަވާފަ ހުރި ބޭފުޅުން. ހަވާލާއަކީ ކޮބާތޯ؟ އެއްވެސް ޖަވާބެއް، ކޮންމެ އެއްޗެއް އަނެއް ވިދާޅުވިޔަސް އެންމެ ރަނގަޅު. އިނގޭ؟ ހަވާލާއަކީ ކުރީގެ މި މިސާލަކަށް ސިޓީއަކާ ހަވާލު، މި އޮފީހަކުން ފޮނުވާ ސިޓީއަކާ ހަވާލާ ދީވެސް ފޮނުވާލާ މި ވިދާޅު. ސިޓީއަކާ ހަވާލާދީ. އެއީ އެހެން މީހެއް ލިޔެފަވާ ލިޔުމެއް ބޭނުންކުރާ ނަމަ. އާދެ. އެމަ، އަނެއް ފުރަތަމަ، ވަރަށް ރަނގަޅު އިނގޭ. އެހެން މީހަކު ލިޔެފަވާ ލިޔުމެއް ބޭނުން ކުރާ ނަމަ. ދެންމެ ފުރަތަމަ ބޭފުޅާ ވިދާޅުވީ، މިސާލަކަށް އަނެއް އާންމު ބަހުން ހަވާލާއޭ މި ބުނާ ވާހަކަ ދޮއްތޯ. އޮފީސްތަކުގަ އާންމުކޮށް އަނެއް ސިޓީތަކަށް ހަވާލާ ދީފަ ދޭ ލިޔުން މީހެއްގެ ވާހަކައަކަށް އަނެއް އިޝާރާތްކޮށްފަ ބުނާ ބުނުން ދޯ. ދެން އެކަމަކު މި އަނެއް މި ސެޝަންގަ މިދަނީ އިލްމީ ލިޔުންތަކުގަ ހަވާލާއަކީ ކޮބާ ހެއްޔޭ؟ އެހެން އިލްމީ ލިޔުންތަކުގަ ހަވާލާއޭ މި ބުނަނީ އަސްލު މީހަކު ކުރިން ކޮށްފަވާ މަސައްކަތެއް، އެ މަސައްކަތަކަށް އެ މީހަކަށް ދޭންވާ އެ ކްރެޑިޓެއް ނުވަތަ އެ މީހަކަށް ދޭންވާ އެ ހައްގު ދީފަ ބުނާ ބުނުން. މިސާލަކަށް، އަނެއް މިތަނުން ކޮންމެވެސް އެއް ބޭފުޅެއް ލިޔުއްވާފަ އޮތް ލިޔުމެއް އޮތީ ޝާއިޢުކޮށްފަ އަނެއް މަޖައްލާއެއްގަ. އެހެން ވެއްޖެއްޔާމު މި ބުނަނީ މިވެނި މަޖައްލާއެއްގަ މިސާލަކަށް ހިނގާ ނަގަމާ އަފާފް. އަފާފް 2022ގަ ލިޔުއްވާފަ އޮތޭ މިވެނި ވާހަކައެއް. އެމަ އެ ކުރިން ވާހަކައެއް ގެނެއްސަ އޮތް ބޭފުޅެއްގެ ނަން ހާމަކޮށްފަ، އެ އޮތް ލިޔުމެއް ހާމަކޮށްފަ، އިލްމީ ލިޔުންތަކުގަ ގެންނަ ގެނައުމަށް ހަވާލާއޭ މި ބުނަނީ ނުވަތަ ރެފަރެންސިންއޭ މި ބުނަނީ. އިނގޭ؟ އެމަ އިލްމީ ލިޔުންތަކުގަ ހަވާލާ ދިނުމުގެ މުހިއްމުކަން. އިނގޭ؟ އަނެއް ކީއްކުރަން އަސްލު މީހެއްގެ ލިޔުމަކަށް ހަވާލާ މިދެނީ އަމިއްލަ ލިޔުމެއް ލިޔާއިރުގަ؟ އެ ލިޔުންތައް، އެ ލިޔުން ފުރިހަމަ ކުރަން. އެ ލިޔުމަކީ ޞައްޙަ ލިޔުމެއްކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ. ޞައްޙަ ލިޔުމެއްކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ. މާނަޔަކީ، އަނެއް އެންމެ ފުރަތަމަ ކަމަކަށް، އަނެއް އަޅުގަނޑުމެން އަމިއްލައަށް އެބަ އެކި ކަހަލަ ދިރާސާތައް، ވަރަށް ގިނައިން ދިރާސާގެ ވާހަކަ އަޑު އިވޭނެ. މިހާރު އަނެއް އައިޔޫއެމްގެ ހަމަ އެކި މަންސަތަކުގަ އަޑު އިވޭނެ. އަނެއްކާ އިލްމީ ގޮތުން ހަމައެކަނި އައިޔޫއެމްއެއް ވެސް ނޫން، އެހެން ޔުނިވަރސިޓީތަކުގަ ރާއްޖޭގެ ހަމަ ދިރާސާގެ ވާހަކަޔަކީ ވަރަށް ގިނައިން ދެކެވޭ ވާހަކައެއް. ދިރާސާ ކުރުމަކީ ހަމަ އިލްމީ ގޮތުން މީހާ ކުރިއެރުމަށްޓަކާ ބޭނުންވާ މުހިއްމު ދާއިރާއެއް ދޯ. އެހެން އިލްމީ ލިޔުންތައް ލިޔާ އިރުގަ ބަލަން އެބަ ޖެހޭ މީގެ ކުރިން ކުރެވިފަ ހުންނަ ދިރާސާތަކަށް، ހެދިފަ ހުންނަ ދިރާސާތަކަށް. އެހެން އެ ދިރާސާތަކުގަ މިސާލަކަށް މީހަކު ލިޔަނީ ޑިޖިޓަލް ޓޫލްސް ބޭނުން ނުވަތަ އޭއައި ޓެކްނޮލޮޖީއާ ބެހޭ ގޮތުން، އޭއައިއާ ބެހޭ ގޮތުން، އާޓިފިޝަލް އިންޓެލިޖެންސާ ބެހޭ ގޮތުން މީހަކު ދިރާސާއެއް ކުރަނީ. އެހެން ވެއްޖިއްޔާ އެއާ ބެހޭ ގޮތުން މީގެ ކުރިން މީހުން ހުރެފާނެ ދިރާސާތަކެއް ކޮށްފަ. އެހެން ވެއްޖިއްޔާމު، އަނެއް އަމިއްލައަށް ކުރާ ދިރާސާއެއްގެ ހޯދޭ ކަމަކީ މީގެ ކުރިން މީހަކު އެއާ ބެހޭ ގޮތުން ވާހަކައެއް ދައްކާފަ އޮތް އެއްޗެއްތޯ، ނުވަތަ ހޯދުމެއް އެބައޮތްތޯ ހޯދިފަ. އެހެން ވެއްޖިއްޔާމު އެ މީހަކަށް އޭގެ ހައްގު ދީފަ، ނުވަތަ އެ މީހަކަށް ކްރެޑިޓް ދީފަ، އަނެއް ތިމާގެ ލިޔުމުގަ ހިމަނާ ހިމެނުން. އިނގޭ މި ހަވާލާއަކީ. އެހެންމަ މުހިއްމު ވަނީ އެހެން ނޫނިއްޔާ އެހެން މީހަކު ކޮށްފަ އޮތް ކަމެއްގެ، އޭގެ، އެހެން މީހަކަށް ނޭނގި ތިމާޔަށް އޭގެ ކްރެޑިޓް ނެގިދާނެތީ ދޯ؟ އެހެންވެގެން. އިނގޭ؟ އެހެންވެ ވަރަށް މުހިއްމުވޭ. އެހެން ބައެއްގެ މަސައްކަތަށް އަގު ދިނުން ދޯ؟ އަގު ދިނުން މިއަށް މި ކިޔަނީ. ކްރެޑިޓޭ މި ކިޔަނީ އަގު ދިނުން. އެހެން މީހަކަށް، އެމީހަކު ކޮށްފައި މަސައްކަތަކަށް އަގު ދީފަ ކުރާ، ތިމާގެ ލިޔުމުގަ ހިމެނުން. އެހެން އަގު ނުދެވިއްޖެއްޔާ ވާ ގޮތަކީ ކިހިނެއް މި ވަނީ؟ މި ބަސް އަޑުއަހަންތަ؟ އެއީ ވަގުލު ކުރުމަށް ވާނީ. މީހެއްގެ ލިޔުމެއް ތިމާގެ އަމިއްލަ ލިޔުމަކަށް ހެދުމަށް. މި ކިޔަނީ ވަގުލު ކުރުމޭ ދޯ؟ މި ބަނެއް އަދި ފަހަރެއްގަ އާ ބަހަކަށް ވެދާނެ އެއްބައި ބޭފުޅުންނަށް، އަނެއް ބައި ބޭފުޅުންނަށް އަނެއް ދަންނަ ބަހެއް ދޯ؟ ވަގުލު ކުރުން މި ކިޔަނީ އިލްމުން ވައްކަން ކުރުން އަނެއްހެން ބުނާނަމަ. އިނގޭ؟ އެހެން މިސާލަކަށް ކުރިން ވެސް ބުނިހެން މީހަކު ކޮށްފައި ދިރާސާއިން ހޯދިފައި ހޯދުމެއް. އިނގޭ؟ އެ ހޯދުމަކަށް އެ ދޭންވާ އަގު ނުދީ ތިމާގެ އަމިއްލަ އެއްޗެއްގެ ގޮތުގަ ބޭނުންކޮށްފިޔާ، އަމިއްލަ އެއްޗެއް ކަމުގަ ދެކިގެން ބޭނުންކޮށްފިޔާ އެ ވާނެ ވަގުލު ކުރުމަށް. އިނގޭ؟ އެހެން މިއޮތް ދަނީތާ ދޯ ހުރިހާ އައިޑިއާތަކާ ހުރިހާ އެއްޗިހިތަކެއް ހިފައިގެން މިއޮތް ފިލަނީ. އިނގޭ؟ މިކަހަލަ ވާހަކައެއް އެ ބުނެވުނީ. މިއަށް އެބަ ކިޔާ އިނގިރޭސި ބަހުން ޕްލެޖިއަރިޒަމް. އިނގޭ؟ އެއީ އަނެކެއްގެ ލިޔުމެއް ނުވަތަ ޚިޔާލެއް އެ ލިޔުނު ފަރާތަށް ހަވާލާ ނުދީ، ތިމާގެ އަމިއްލަ އެއްޗެއްގެ ގޮތުގަ ހުށައެޅުމަށް މިގޮތަށް މި ބުނަނީ. މި ދިވެހި ހަވާލާ ދިނުމުގެ އުސްލޫބަށް އަބްދުﷲ ޒަމީރު 2004ގަ ކޮށްފަވާ، ލިޔުއްވާ ފޮތުގަ، ސޮފްހާ ނަންބަރު 5ގަ އޮތް ތަންކޮޅެއް. އިނގޭ؟ މިތަނުގަ މިއޮތީ، މިސް މިއޮތީ މިތަނުގަ ރިފަރެންސް ނުވަތަ ހަވާލާ ދީފަ. އިނގޭ؟ މި ބުނުމަށް. މިތަނުގަ އެބަ އެނގޭ އެހެން މީހެއްގެ ބުނުމެއްކަން މިތާ މިސް ނަކަލު ކޮށްފަ މިއޮތީ ދޯ. އެހެންމަ އެބަހުރި ޑަބަލް ކޯޓޭޝަންގެ ތެރޭގަ އެ ބުނެފައި ގޮތަށް ބުނީމަ އެއާއެކު އަނެއް ލިޔެފަ އޮތް މީހާގެ ނަމާ އަހަރާ މި ބައިތައް. އިނގޭ؟ ދެން އެހެންމަ މިއަދުގެ ސެޝަންގަ ބޮޑަށް ގެނެސްދޭނީ ދިވެހި ހަވާލާ ދިނުމުގެ އެންމެ ފަހުން ނެރެފަވާ އުސްލޫބު، އަނެއް އެ އުސްލޫބުގަ ހުރި ބައިތަކަށް ބަލާލާފަ ވާނީ. އިނގޭ؟ މި ހަމަ އިންޓަރނެޓުން ބްރައުޒާގަ ޖަހާލީމަ މި އުސްލޫބު ވަރަށް ފަސޭހަ ފްރީކޮށް ހަމަ ލިބެން ހުންނާނެ. އިނގޭ؟ ދިވެހި ހަވާލާ ދިނުމުގެ އުސްލޫބު 2026 މި ފޮތެއް އިނގޭ. މޯލްޑިވްސް ކޮލިފިކޭޝަން އޮތޯރިޓީ ނެރެފަވާ. އަނެއް އާންމުކޮށް އިނގިރޭސި ރިފަރެންސް ދޭ ބޭފުޅުންނަށް އެނގިލައްވާނެ. ހަމަ ދިވެހި ހަވާލާ ދިނުމުގެ އުސްލޫބުގަ ވެސް އާންމުކޮށް ހިމެނިފަ އޮންނާނީ މި APA ރިފަރެންސިން މި އޮންނަ ގޮތަށް ގާތްގަނޑަކަށް. ދެން އޮންނާނެ ހަމަ އެއާއެކު އެއާ އެއްވައްތަރުގެ އެހެން ރެފަރެންސެއް، ASA ރެފަރެންސެއް މި ދެބައި އެކުވެގެން އަނެއް ތައްޔާރުކޮށްފަވާ، އަނެއް ދިވެހި ހަވާލާ ދިނުމުގެ އުސްލޫބެއް. އާންމުކޮށް، އާންމު ގޮތެއްގަ، މައިގަނޑު ގޮތެއްގަ ލިޔުންގަނޑުގެ ތެރޭގަ ދީފަ އޮންނައިރު އޮންނާނެ ހަމަ APA ރެފަރެންސިން. އިނގޭ؟ ހަމަ ގާތްގަނޑަކަށް ވަރަށް އެއްގޮތް ވާނެ. އެމަ ހަވާލާ ދިނުމުގަ މިއޮތީ މައިގަނޑު ދެބައި. އެއީ ނައްސު ހަވާލާޔާ ހަވާލާ ލިސްޓާ. އިނގޭ؟ ނައްސު ހަވާލާއޭ މި ބުނަނީ ލިޔަމުންދާ ލިޔުމެއްގެ ތެރޭގަ، ލިޔުންގަނޑުގެ ތެރޭގަ ދެވޭ ހަވާލާޔަށް މި ބުނަނީ ނައްސު ހަވާލާއޭ. ދެން ހަވާލާ ލިސްޓަކީ ތިކުދިން މިސާލަކަށް ދިރާސާ ކަރުދާހެއް ބަލާލައިފިއްޔާ ފެންނާނެ ހަވާލާގެ ތަފްސީލް ނުވަތަ، އަނެއް ހަވާލާ ލިސްޓު ކޮންމެ، އަނެއް އެ ލިޔުމެއްގެ ފަހަތުގަ އޮންނާނެ ބޮޑު ސިންގާ ލިސްޓެއް. އިނގޭ؟ އެޔަށް މި ކިޔަނީ ހަވާލާ ލިސްޓެއް. އިނގޭ؟ ކުރިން އެސައިންމަންޓް އެއްޗެހި ހަދާފަ ހުރި ކުދިންނަށް އާންމުކޮށް އެނގޭނެ. އަނެއް މިގޮތަށް ބޭނުން ކުރާނެ. އިނގޭ؟ ދެން މިސްއަށް އޮތީ 1 ގަޑިއިރު. އެހެންވީމަ މިސް ބަލާނަން އިނގޭ. މީ ދެން ތަންކޮޅެއް ސްލައިޑް ގިނަވިޔަސް ވެސް އަނެއް އާންމުކޮށް އަނެއް ކުރުކޮށް ގެންދެވޭތޯ ބަލާނަން އިނގޭ. ހަމަ ފުރަތަމަ މި ހިމަނާލަ ނައްސު ހަވާލާގެ ތެރޭ މި ލިޔުންގަނޑުގެ ތެރޭގަ ހަވާލާ ދިނުމުގަ ދޭ ގޮތް. މީގަ ހިމަނަންޖެހޭ މައުލޫމާތަކީ އާންމުކޮށް އެ ލިޔުމެއް ލިޔެފަ އޮންނަ ފަރާތުގެ ނަން، މުސައްނިފަކީ ލިޔުން ލިޔުނު ފަރާތް، ލިޔުނު ފަރާތުގެ ނަން އަދި ޝާއިޢުކުރި އަހަރު. މި ދެ މައުލޫމާތު އެންމެ މުހިއްމުވާނީ ލިޔުމަކަށް ހަވާލާ ދޭއިރުގަ. ދެން ބައެއް ހާލަތްތަކުގަ ސޮފްހާ ނަންބަރު ވެސް ގެނޭ އިނގޭ. އެ މިސާލަކަށް އަނެއް ދެންމެ އަނެއް ކުރިން މިސް ދައްކާލިން ސޮފްހާ ނަންބަރު ގެނެސް ރިވާޔަތް. އެ ބައެއް ފަހަރު ހުންނާނެ އެ ލިޔުމެއްގަ އޮތް ގޮތަށް ހަމަ އެއްވެސް ބަދަލެއް ނެތި އަކުރުން އަކުރަށް ގެންނަ ނަމަ، މިގޮތަށް ސޮފްހާ ނަންބަރާ އެކު ގެނޭ އިނގޭ. ދެން އޭގެ މިސާލުތައް ދައްކާލަމުން ދާނަން އިނގޭ. ދެން މި އާންމުކޮށް ހަވާލާ ދިނުމުގަ ހިމެނޭ މައިގަނޑު ދެބައި ފުރަތަމަ މި ދައްކާލީ. އެއީ އިންޓެކްސްޓް ރެފަރެންސް، ނައްސު ހަވާލާއިން އިނގިރޭސި ބަހުން މި ކިޔަނީ އިންޓެކްސްޓް ރެފަރެންސް އިނގޭ. ހަވާލާ ލިސްޓް މި ރިފަރެންސް ލިސްޓް އެންމެ ފަހުގެ ކަމަކަށް އެ ލިޔުމެއް ނިންމާފަ އެންމެ ފަހުގެ ޕޭޖުގަ މި އޮންނަ ލިސްޓަށް އިނގޭ. ދެން ހަވާލާ ދެވޭ ތިން ގޮތް. ކުރިން ހަވާލާ ދީފަ ހުރި ފަރާތްތަކަށް އެނގޭނެ. އަޅެ ބުނެލަދީބަ ކޮބާ ހަވާލާ ދެވޭ ތިން ގޮތަކީ؟ ހީވާ އެއްޗެއް. ފުރަތަމަ ތަންކޮޅު ދައްކާލާފި. ޔާ. މިސާލަކަށް މި އެހެން މިނިސްޓްރީއަކުން ފޮނުވާ ސިޓީއެއްގެ ހަވާލާ ދެވިދާނެ. މިނިސްޓްރީ ސިޓީއެއް ދޯ؟ އޯކޭ. އާދެ. މިހާރު މި އުޅެނީ އިލްމީ ލިޔުންތަކުގަ ދޭން ވެގެން އަނެއް ހަވާލާ ދޭއިރުގަ ފުރަތަމަ ގޮތަކީ ސީދާ ރިވާ ނުވަތަ ޑިރެކްޓް ކޮޓޭޝަން. އެއީ ކުރިން ދެއްކި ކަހަލަ މިސާލެއް. އެއީ މީހަކު ބުނެފަ އޮންނަ އެއްޗެއް އެ ބުނި ގޮތަކަށް ހަވާލާ ދިނުން. ދެވަނަ ޕޮއިންޓަކަށް މި އޮންނަނީ އިންޑިރެކްޓް ކޮޓޭޝަން، ނުސީދާ ރިވާ. މާނައަކީ މީހަކު ލިޔެފަ އޮތް ލިޔުމެއްގަ ބުނެފަ އޮތް ވާހަކައެއް އަމިއްލަ އިބާރާތުން ބުނެފަ ކިޔާދީފަ ލިޔާ ލިޔުން. މީ ދެވަނަ ގޮތް. ދެން މި އޮންނަނީ ބްލޮކް ކޮޓޭޝަން. އެއީ ބުނެފަ އޮތް އިބާރާތެއް މިސާލަކަށް ވަކި ވަރަކަށްވުރެ ދިގުވެއްޖެއްޔާ އިނގޭ ގެންނަ ގޮތް. މިސާލަކަށް މި ފުރަތަމަ މިސާލު މި ގެންނަނީ ސީދާ ރިވާ. އިނގޭ؟ ސީދާ ރިވާ މީ މީހެއްގެ އަމިއްލަ ޚިޔާލެއް ނުވަތަ އިބާރާތެއް ހަމަ އެގޮތަށް ހިމެނުން. މިގޮތަށް ލިޔާއިރު މި ލިޔަނީ ކޮމާ ކޯޅީގެ ތެރޭގަ. ދެން މިގޮތަށް ލިޔާނީ 40 ލަފްޒަށްވުރެ ކުރު ވެއްޖެއްޔާ. އެ ބުނަން އުޅޭ އެއްޗެއް އެއީ 40 ލަފްޒަށްވުރެ ކުރު އިބާރާތެއް ނަމަ، ލިޔުންގަނޑުގެ ތެރޭގަ ހިމަނާއިރުގަ ކޮމާ ކޯޅީގެ ތެރޭގަ މި ލިޔަނީ އެ އޮތްގޮތަށް. މިއަށް މި ކިޔަނީ ސީދާ ރިވާއެއް. މިސާލަކަށް ލިޔާ ލިޔުންތަކުގަ ނޫނީ އިންޓަވިއު އެއްޗެހި ދިރާސާތައް ކުރާއިރުގަ މީހުންނާ އިންޓަވިއު އެބަ ކުރެވޭ ދޯ؟ އިންޓަވިއު އެބަ ކުރެވޭ. އެ އިންޓަވިއުގަ ހިމެނޭ އިބާރާތްތައް ދިރާސާ ކަރުދާސް އެއްކޮށް ފަރުމާކޮށް ލިޔަމުން އަންނަ އިރުގަ ހިމަނަން އެބަ ޖެހޭ ހޯދުންތަކުގެ ގޮތުގަ ދޯ؟ ހޯދުންތަކުގެ ގޮތުގަ ހިމަނާއިރުގަ ހަމަ އެ އިންޓަވިއު ކުރި ފަރާތުން، އިންޓަވިއު ދިން ފަރާތުން ބުނި އިބާރާތް އެ އޮތް ގޮތަށް ލިޔަންޏާ 40 ލަފްޒަށްވުރެ ކުރުވެއްޖެއްޔާ ލިޔާނީ މިގޮތަށް ލިޔުންގަނޑުގެ ތެރޭގަ. އިނގޭ؟ މިއޮތީ އޭގެ މިސާލެއް. މިސާލަކަށް މިއޮތީ އަހުމަދު ބްރެކެޓެއްގަ 1999 ލިޔުއްވާފައިވާ ގޮތުގަ އަރަބި ބަހުގަ ނިސްބަތްވުމާ އިޟާފަތްވުމަކީ ދޭއްޗެއް ކަމުގައި ވިޔަސް ދިވެހި ބަހުގަ މީ އެކައްޗެކޭ. އިނގޭ؟ ކޮބާ މިތަނުގަ އަނެއް ރިފަރެންސް ދީފަ އޮތް ތަންކޮޅަކީ ކޮބާ؟ ކޯޅި ތެރޭގަ ތިޔަ. މިއޮތީ ފުރަތަމަ ފެށުމުގަ ދޯ؟ ފުރަތަމަ ފެށުމުގަ މިއޮތީ އަހުމަދު 1999. މި ލިޔުންގަނޑުގެ ތެރޭގަ ރިފަރެންސް ދީފަ ނޫނީ ހަވާލާ ދީފަ އޮންނައިރުގަ ލިޔާގެ ޖުމްލައެއް ފެށުމުގަ ލިޔާއިރުގަ. އިނގޭ؟ ޖުމްލައެއް ފެށުމުގަ ލިޔާއިރުގަ ނަން ހިމަނާފަ، ނަން މި ހިމަނަނީ ފުރަތަމަ، ދެން ބްރެކެޓް ތެރޭގަ އަހަރު. އިނގޭ؟ ދެން ބައެއް ހާލަތް މި އެއްގޮތް ކުރިން މިސް ދެއްކި ސޮފްހާ ނަންބަރު އެކީ އެކައްޗަކަށް ގެނެއްސަ އިންނަ ގޮތަށް މި އަހަރާ އެކު. އެކަމް މިތަނުގަ މިއޮތީ އޭގެ ފަހަތަށް، އިނގޭ؟ ޖުމްލާގެ ފަހަތަށް މިވެސް ގެންނަ ގޮތެއް. ދެން މި ކޯޓޭޝަންގެ މިއޮތީ އެ ފޮތުގަ އޮތް ގޮތަށް، އިނގޭ؟ އެ ލިޔުމުގަ އޮތް ގޮތަށް. މިތަނު މި އަންގައިދޭނެ މިއޮތީ މުޞައްނިފް ނޫނީ ލިޔުނު ލިޔުންތެރިޔާއަށް ބާރުދީފަ އަނެއް ބުނެފަ އޮތް އިބާރާތެއްކަން މިތަނުން މި އެނގެނީ. އިނގޭ؟ ދެން ދެވަނަ މިސާލުގަ މިއޮތީ މި ވާހަކަ ދައްކާފަ އޮތް މައުޟޫޢަށް ބާރުދީފަ. އިނގޭ؟ އަރަބި ބަހުގަ ނިސްބަތްވުމާ އިޟާފަތްވުމަކީ ދޭއްޗެއް ކަމުގައި ވިޔަސް ދިވެހި ބަހުގަ މީ އެކައްޗެކޭ. އިނގޭ؟ އެހެންމަ އަހުމަދު ކިޔާ މީހެއް ލިޔެފަ މިއޮތީ ކޮން އަހަރެއްގަ؟ 1999ގަ ސޮފްހާ 41ގަ. މިތަނުން އަދި ނުއެއް އެނގޭ ކޯޗެއްގަ ލިޔެފަ އޮތް އެއްޗެއް ކަމެއް ދޯ؟ އެކަމަކު ލިޔުންގަނޑުގެ ތެރޭގަ އަންނައިރުގަ ހަމައެކަނި ބޭނުންވާނީ މީހާ އަނެއް ލިޔުނު ފަރާތުގެ މުޞައްނިފްގެ ފަހު ނަން. އިނގޭ؟ ފަހު ނަން ހިމަނާނީ، އެއާއެކު އަހަރު ހިމަނާނީ. މި ލިޔުންގަނޑުގެ ތެރެއިން އެނގޭނެ މިހާވަރަށް. އެކަމަކު އެންމެ ފަހު މުޅި ލިޔުން ނިމުނީމަ، އެންމެ ފަހަތުގަ އޮންނަ ހަވާލާ ލިސްޓުން އެނގޭނީ ތަފްސީލް. ތަފްސީލް އެނގޭނީ އެތަނުން. އެ ތަފްސީލް އޮންނަ ގޮތްވެސް ދައްކާލާނަން އިނގޭ. ދެން ކުރިން މި ގެނައީތާ ދޯ؟ މިއޮތީ އަނެއް ކޮމާ ކޯޅީގެ ތެރޭގަ އިބާރާތް. މިސާލަކަށް ބޭނުންވަނީ މިތަނުގަ ބުނެފަ އޮތް ވާހަކައެއް ނޫނީ ބަހެއް ކުޑަކޮށް ތަފްސީލެއް ގެންނަން އިނގޭ. މިސާލަކަށް ނިސްބަތްވުމާ އިޟާފާވުން. އިޟާފާވުމަކީ މީހަކަށް މިސާލަކަށް ކިޔާ މީހަކަށް ނޭނގިދާނެތީ ބޭނުންވަނީ މިތަންކޮޅު އިތުރު ތަފްސީލެއް ހަމަ މިތާ ތެރެއަށް ގެންނަން. އެގޮތަށް ވެސް ގެނެވިދާނެ. ގެންނަންޏާ ކުރަން ޖެހޭ ކަމަކީ މިއޮތީ ހަތަރެސްކަން ބްރެކެޓެއް ދޯ؟ އެ ހަތަރެސްކަން ބްރެކެޓް ލިޔެލާނީ އެ ބޭނުންވާ ބަހެއްގަ ޖެހިގެން. ލިޔެލާފަ މި ހަތަރެސްކަން ބްރެކެޓްގެ ތެރޭގަ ތަފްސީލު ލިޔެލާނީ. އިނގޭ؟ އެގޮތަށް ކުރިއަށްދާނެ. ހަމަ އެއާއެކު މިސާލަކަށް ޖުމްލައެއްގެ މެދުތެރެއިން އަނެއް ވާހަކައެއް މާ ދިގު ޖުމްލައެއް އެކަމަށް ކުރުކޮށްލަން ބޭނުން ވެއްޖެއްޔާވެސް މިގޮތަށް ތިން ތިކި ޖަހާފަ ދެންމެ ދެއްކި ކަހަލަ ޑަބަލް ކޯޓޭޝަން ތެރޭގަ ނުވަތަ ކޮމާ ކޯޅި ތެރޭގަ އޮންނަ ޖުމްލައިން އުނިކުރެވިދާނެ އެއްބައި. އިނގޭ؟ އޯކޭ. ދެން މިހާ ހިސާބުން ކުޑަ ކުޑަ މަސައްކަތެއް ހަވާލު ކޮށްލާނީ އިނގޭ. ދެންމެ ދައްކާލީމެއްނުން ދޯ، ކިހިނެއްކަން ލިޔެފަ އޮންނަނީ ސީދާ ރިވާއެއް އިނގޭ. ކޮމާ ކޯޅީގަ ބޭނުންކޮށްފަ އޮތް، ކޮމާ ކޯޅީގަ ބޭނުންކޮށްފަ، ފޮތަކަށް ހަވާލާދީ، މީހަކަށް ހަވާލާ ދީފަ އޮންނަ ގޮތް އިނގޭ. ހަމަ އެހެން މިތަނުން ހަދާދޭންވީ ގޮތަކީ މި މަސައްކަތް އިނގޭ. މި އަތްމަތީ ފޮތް، ބަހުގެ ހަމައިގެ އަތްމަތީ ފޮތް ކިޔާ ފޮތެއް ލިޔުއްވާފަ މިވަނީ ޢަބްދުﷲ ޞާދިޤް. މި ދިވެހި ބަހުގެ އެކަޑަމީ ނެރެފަ ފޮތެއް އިނގޭ. މިތަނުން ބޭރުން އަހަރު ފެންނަން ނެތަސް މި ފޮތުގެ އެތެރޭގަ އަހަރު އޮވޭ ލިޔެފަ އިނގޭ. މި 2023 ވަނަ އަހަރު ލިޔުއްވާފަ ފޮތެއް އިނގޭ. އެހެންމަ މިހާރު ކުރަންވީ ކަމަކީ، މި އިންޓެކްސްޓް ނުވަތަ ބަހުގެ ތެރޭގަ އިނގޭ، މި ލިޔުންގަނޑުގެ ތެރޭގަ މި ފޮތަށް ހަވާލާ ދޭނެ ގޮތް ލިޔެލަދޭންވީ އިނގޭ. ހުރިހާ ކުދިން ލިޔެވޭ ގޮތަށްތަ މި ތިބީ؟ ޝެއާ ކޮށްލާނަން އިނގޭ ފައިލެއް. މި ފައިލްގެ ތެރޭގަ އަނެއް ލެޕްޓޮޕުން ހުޅުވައިގެން ތިބި ކުދިން، ލެޕްޓޮޕުން ހުޅުވައިގެން ތިބި ކުދިން މި ފައިލްގެ ތެރޭގަ ލިޔަން ފަށައިފިއްޔާ ފަސޭހަ ވާނެ. އޭރަށް ފެންނާނެ ލިޔެވުނީ ކޮންތަނެއްކަން އިނގޭ. މިހާރު ޝެއާ ކޮށްލާފަ ލިންކެއް. އެ ލިންކު ހުޅުވާލާފަ އަނެއް ހުންނާނެ ސްލައިޑްތަކެއް އިނގޭ. ސްލައިޑްތަކެއް ހުންނާނެ. އެހެންމަ ސްލައިޑްގަ އެކުއްޖެއްގެ ނަން ޖަހާލާފަ ދެންމެ މި ބުނި ގޮތަށް މި ތަނަށް ހަވާލާއެއް ލިޔެލަންވީ. މީ 2023 ވަނަ އަހަރުގެ ފޮތެއް ކަމަށް ބަލާފަ އިނގޭ. ދެން މިތަނުން ޖުމްލައެއް، އެއް ޖުމްލަ ނަގާފަ އިނގޭ. އެއް ޖުމްލަ ހަމައެކަނި ނަގާފަ ލިޔެލަންވީ. މިކަހަލަ، މިގޮތަށް އިނގޭ. މިއޮތީނުން ދޯ؟ މިގޮތަށް ހަވާލާއެއް އުފައްދަންވީ އެތަނުން އެއް ޖުމްލައެއް. އުސްތާޛާ ފޮތެއް ނުފެނޭ. މިހާރު އެބަ ފެނޭ. ވަރަށް ކުޑަކުޑަކޮށް ފެންނަނީ އެކަމަކު. ފޯނުން ވަދެފަ؟ ނޫން، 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 ލެޕްޓޮޕުން ވަދެފަ. ފޯނުން ވީމަ ވަރަށް އުނދަގޫ މިސް. ދެން ފޯނުން ވެއްޖެއްޔާ ކާނެ މި ފޮތެއްގަ ލިޔެލަން މިވަގުތު. ފޯނުން އާންމުކޮށް މިކަހަލަ ސެޝަންތަކަށް ވަންނަން ވާނެ ލެޕްޓޮޕުން އިނގޭ. އޭރު މަސައްކަތް ކޮށްލެވޭނެ. ދެން ފޯނުން ވަދެފަ ހުރެއްޖެ މިވަގުތު ފޮތެއްގަ ލިޔެލަން. މިތާ ފުރަތަމަ ޖުމްލަޔަށް ލިޔެލެވިދާނެ، ތަންކޮޅެއް ކުރުވާނެނު ދޯ؟ އެހެންމަ 1 މިނިޓް. އެއްވެސް އަނެއް ކުއްޖަކު އެބަ ޑޮކިއުމެންޓްގަ މަސައްކަތް ކުރަންތަ މިސް އަނެއް ދެންމެ ޝެއާ ކޮށްލި ޑޮކިއުމެންޓްގަ؟ އަދި މިސްއަކަށް ނުފެނޭ އެއްވެސް ކުއްޖެއް ނަން ޖެހި ތަނެއް. އެބަ ތިބި އެއްބައި ކުދިން ވަދެފަ. މިސް ނުއެއް ލިޔެވޭ އަޅުގަނޑަކަށެއް. ކްލިކް ކޮށްލަބަ. އަޅުގަނޑަކަށް ވެސް ނުލިޔެވޭ. ވިއު އެކްސެސް އެކަނި ދެވިފަ އިނީ. މިހާރު ލިޔެވޭނެ. މިހާރު ލިޔެވޭނެ. ބަލާލަބަ މިހާރު. ލަބަ ބައެއް ކުދިން އެބަހުރި އަތް ނަގާފަ. ސުވާލެއް އޮތީތޯ؟ އަދިވެސް އަޅުގަނޑަށް ފެންނަނީ ހަމަ ވިއު އޮންލީގަ އިންނަ ގޮތް. ރިފްރެޝް ކޮށްލަބަ. މިހާރު އެބަ ލިޔޭ ކުދިން. އަދި ނުލިޔެ އެކަމް އެކްސެސް ވެފަ ހުރި ދޯ؟ މިހާރު ފެންނަ، މިހާރު ވާނެ އިނގޭ. Anyone with the link އެޑިޓާގަ މިހާރު ވާނެ. އޯކޭ، ފުރަތަމަ ޖުމްލައިން ހަމަ ކުޑަ ކުޑަ. އެއްކޮށް ނުލިޔުނަސް އޯކޭ، ކޮމާ ކޯޅީގަ ދައްކާލާފަ ހަމަ އަނެއް ރިފަރެންސް ލިޔާ ގޮތް މި އަނެއް މުޞައްނިފްގެ ނަމާ އަހަރު ޖަހާލިޔަސް މައްސަލައެއް ނެތް އިނގޭ. މިސް ހަމަ އިރުކޮޅެއް ތެރޭ މި ބަލާލަން ތި ކުދިންގެ މަސައްކަތް. އޯކޭ، މިހާރު އެބައިން އެއްކުއްޖަކު ލިޔެފަ. އަމިނަތު އިސްމާއިލް. މިސް އަނެއް ސްކްރީން ފެންނަ ގޮތަށް ހަދާލާނަން އިނގޭ. ކޮބާ ފެނޭ ދޯ އެބަ؟ މިއޮތީ މިހާރު ލިޔެފަ ދޯ؟ އަބްދުﷲ ޞާދިޤް 2023، ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ ރީތި އަދަބުތަކެއް ހުރޭ. ކޮބާ މިތަނުގަ މި ޖުމްލަ މިއޮތީ އެއްކޮށް ރަނގަޅުކޮށްތަ ނޫނީ މިތަނުގަ އޮބެއްތަ ރަނގަޅު ކޮށްލަން ޖެހޭ ތަންކޮޅެއް؟ ލިޔުއްވާފައިވާ ގޮތުގަ. ލިޔުއްވާފައިވާ ގޮތުގަ. ބުނުއްވާފައިވާ ގޮތުގަ، ވިދާޅުވެފައިވާ ގޮތުގަ. ދެން އިތުރު ތަންކޮޅެއް؟ ދެން ނަން ވެސް ބްރެކެޓް ތެރެއަށް ލީމަ ކަންނޭނގެ ފުރިހަމަވާނީ. ޖުމްލަ ފެށޭއިރުގަ ބްރެކެޓަށް ލާކަށް ނުޖެހޭނެ، އަހަރު އެކަނި ބްރެކެޓަށް ލާނީ. ދެން ކޮމާ ކޯޅި ބޭނުން ކުރަން ޖެހޭ ދެއްތޯ ކޮމާ ކޯޅި. ރަނގަޅު. ކޮމާ ކޯޅި. އިނގޭ ފެށޭ ތަނުގަ ކޮމާ ކޯޅި ނިމޭ. އެއީ އަސްލު މި ލެޕްޕޮން އަޅުގަނޑަށް މި ނުޖެހުނީ އެހެން. އޯކޭ. ފެށޭއިރުގަ އޮންނާނެ ކޮމާ ކޯޅި، ދެން ނިންމާފަ މިސް އަނެއް ފުލް ސްޓޮޕްގެ ފަހަތުގަ ދެން ކޮމާ ކޯޅި ބަންދު ކޮށްލާނެ. އިނގޭ؟ ދެން އޮތީ އަބްދުﷲ ސޯދިގް އެއްކޮށް ނަން ލިޔެފަ ދޯ؟ ދެން ދިވެހި އަނެއް ލިޔުންތަކުގަ، ބައެއް ލިޔުންތަކުގަ ފުރިހަމަ ނަން އެއްކޮށް ވެސް ލިޔާ ގޮތަށް ހުރޭ. އިނގޭ؟ އެއީ މިސާލަކަށް އެއް ލިޔުމެއްގަ ތަފާތު އެއް ނަން ކިޔާ ބޭފުޅުން ހުންނައިރުގަ އޮޅިދާނެ ކަމަށްޓަކާ އެގޮތަށް ހުރޭ، އަނެއް ފުރިހަމަ ނަން ބޭނުންކޮށްފަ. އެހެން ނޫނީ އާންމުކޮށް ބޭނުން ކުރާނެ ހަމައެކަނި ފަހަތު ނަން. އިނގޭ؟ ސޯދިގް އެކަނި. މިއޮތީ މިސާލަކަށް އަބްދުﷲ ސޯދިގް ލިޔުއްވާފަ ފަދައިން ދިވެހި ބަހުން ވާހަކަ ދެއްކުމުގަ ގެންގުޅޭ ރީތި އަދަބުތަކެއް ހުރޭ. ވަރަށް ރަނގަޅު. އިނގޭ؟ މި ކޮން ކުއްޖެއް ލިޔެފަ؟ ނެތް ނަމެއް ޖަހާފައެއް. އަދިވެސް އެބައިން އެހެން ކުއްޖެއް. އިނގޭ؟ މަރިޔަމް. ވާނީ ދިވެހި ބަހުން ލިޔުއްވާފައިވާ ގޮތުގަ. އިނގޭ؟ އޯކޭ، ވަރަށް ރަނގަޅު. އެހެމަ މި ބައި ވަރަށް ރަނގަޅު ކަމަށް މި ބެލީ. އިނގޭ؟ އޯކޭ. އެމަ ކުރިއަށް ދާނެ އިނގޭ ދެން އޮތް ބަޔަށް. ކުޑަކޮށް އަވަސް ކޮށްލާނެ އިނގޭ. ދެން އާންމު ގޮތެއްގަ ރިފަރެންސިންގ މި އެއް މުސައްނިފަކަށް ހަވާލާ ދޭއިރުގަ ދޭގޮތް އިނގޭ. ދެންމެ ދިޔަ. ދެން ނުސީދާވެރިވާ މީ ހަމަ ދެންމެ ބުނި އިބާރާތް މިސާލަކަށް އަމިއްލަ އިބާރާތަށް ބަދަލު ކޮށްލައިން އަމިއްލަ ވާހަކައެއް ގޮތުގަ ބުނާއިރުގަ ގެންނާނެ ކިހިނެއްކަން. ދެންމެ ކޮމާ ކޯޅި ބަދަލުގަ އިބާރާތް ބަދަލު ކޮށްލެވޭނެ އަމިއްލައިން ބުނާ ގޮތަށް ދޯ؟ އެގޮތަށް ކޮމާ ކޯޅިއާ ނުލާ ލިޔާ ގޮތް އިނގޭ. އޮތީ އެއް މުސައްނިފަކު ނަމަ، މާނައަކީ އެންމެ ފަރާތަކުން ލިޔެފައި ލިޔުމެއް ނަމަ. އެހެމަ ދެންމެ ގެނައި ލިޔުމުގެ ކުރިއަށް ގެންނައިރުގަ ހަމަ މިގޮތަށް ނަން އޮންނާނީ ފެށޭއިރުގަ ބްރެކެޓްގަ އަހަރު، އެކަމު ޖުމްލާގެ ނިމުމަށް ގެންނަ ނަމަ އޮންނާނީ ބްރެކެޓް ތެރޭގަ ނަންވެސް އަދި އަހަރުވެސް، އެކަމަކު ކޮމާއެއް އެ ދެމެދުގަ އޮންނާނީ. އިނގޭ؟ ދެން ފުލް ސްޓޮޕް. މީ ވަރަށް މުހިއްމު ތަންކޮޅެއް. ފުލް ސްޓޮޕް އަބަދުވެސް ޖަހާނީ ބްރެކެޓްގެ ފަހަތުގަ. އިނގޭ؟ މިގޮތަށް ހަވާލާ ދޭއިރުގަ. ބައެއް ކުދިންނަށް ހެދޭ މިސްޓޭކެއް މީ، މިސާލަކަށް މި ޖުމްލަ ނިންމާ މިސާލެކެވެ މިތަނުގަ ފުލް ސްޓޮޕް ޖަހާފަ ދެން ބްރެކެޓް ހުޅުވާފަ މިގޮތަށް ހަވާލާ ދެވޭތަ. އެހެންނަމަވެސް ރަނގަޅު ގޮތަކީ ފުލް ސްޓޮޕް އަންނަން ޖެހޭނީ ބްރެކެޓްގެ ފަހަތަށް. އިނގޭ؟ މިސް ސޮފްހާ ނަންބަރު ޖަހަންޏާ ވެސް އެހެންތޯ އިންނަނީ؟ ސޮފްހާ ނަންބަރު ޖަހާއިރުގަ އިންނާނެ ގޮތަކަށް ނޫން. ސޮފްހާ ނަންބަރު ޖެހުމުގެ މިސާލެއް ދައްކާލިން ދޯ މިސް؟ މިއޮތީ. ސޮފްހާ ނަންބަރު ޖަހާއިރުގަވެސް ފަހަތަށް. އިނގޭތޯ މި އަނެއް މިއޮތީ ގެނެސް، އަނެއް ބްރެކެޓްގެ ފަހަތަށް އަންނާނެ ފުލް ސްޓޮޕް. ދެން ނުސީދާ ހަވާލާ ދެން މި މަސައްކަތް މިސް މިގަޑީގަ ނުއެއްދޭނަން. އެހެން ނޫނީ ޓައިމެއް ނޯންނާނެ. އިނގޭ އެހެންވީމަ. ދެން ނުސީދާވެރިވާގެ ވާހަކަ ދެންމެ އަނެއް މި ކީ، އަނެއް ބުނެލަދިނީ އިނގޭ. އެއީ ހަމަ ދެންމެ ލިޔުނު އިބާރާތް އަމިއްލައަށް ބަދަލުކޮށްލައިގެން ބުނާ ބުނުން. އެގޮތަށް ބުނާއިރުގަވެސް ހަމަ ޖުމްލައެއްގެ ފެށުމުގަ އަދި ޖުމްލައެއްގެ މެދުތެރެއިން ލިޔާނަމަ ގެންނާނީ ނަން ބްރެކެޓުން ބޭރުގަ އަހަރު ބްރެކެޓް ތެރޭގަ. ދެން ދެ މުސައްނިފަކު ހިމެނޭ ލިޔުމެއް ނަމަ، ދެމީހުންގެ ނަން ވެސް ގެންނާނެ. އެކަމަކު ހަމަ ދެ މުސައްނިފުންގެ ވެސް ފަހު ނަން ގެންނާނެ. ގެންނައިރު ދެމީހުންގެ ދެ ނަމުގެ ދެމެދުގަ ބޭނުން ކުރާނީ އަދި ބޭނުންކޮށްފަ ބްރެކެޓްގަ އަހަރު ޖަހާފަ ބަޔާން ކުރައްވާ ގޮތުގަ ދެން ހަމަ ބޭނުން ގޮތަކަށް ލިޔެލަން. އިނގޭ؟ ދެން ޖުމްލައެއް ނިމޭ ތަނަށް ގެންނަ ނަމަ ހަމަ ކުރިން ގެނައިހެން މާނަ ބްރެކެޓް ހުޅުވާނީ އެ ބޭނުންވާ ޖުމްލަ ނިންމާފަ އަދި ދެ މުސައްނިފުންގެ ފަހު ނަން އަދި ޖަހާފަ ހިމަނާފަ ކޮމާ ޖަހާފަ އަހަރު ޖަހާފަ ބްރެކެޓް ބަންދުކޮށްފަ ދެން ފުލް ސްޓޮޕް ޖަހާނެ. އިނގޭ؟ ދެން މި އޮންނަނީ ތިނެއް ނުވަތަ އެއަށްވުރެ ގިނަ މުސައްނިފުން ނަމަ ކިހިނެއްތޯ ކަންތައް ކުރާނީ. އިނގޭ؟ މިގޮތަށް ގެންނައިރުގަ އަނެއް ގެންނާނީ އެންމެ ފުރަތަމަޔަށް އޮންނަ މިސާލަކަށް ޖާނަލް އާޓިކަލްއެއް މިސް ދައްކާލާނެ އިރުކޮޅަކު ޖާނަލް އާޓިކަލްއެއްގަ ނޫނީ ފޮތެއްގަ ވިޔަސް ވެސް އޮންނާނެ އެންމެ ފުރަތަމަ އޯތާ ނުވަތަ އެންމެ ފުރަތަމަ މުސައްނިފް. އެ މުސައްނިފްގެ ފަހު ނަން ލިޔާނީ މިތަނުގަ ލިޔެފަ އަދި ޖަހާފަ. ދެން ހުންނާނެ ވަރަށް ބައެއް ޕޭޕަރުތަކުގަ، ބައެއް ދިރާސާ ކަރުދާސްތަކުގަ ފެންނާނެ ހަތަރެއް ނޫނީ ފަސް އޯތާސް ނުވަތަ ފަސް އަނެއް ލިޔުންތެރިންގެ ވެސް ނަން ވެސް ހުއްޓާ. އެހެންނަމަވެސް އެ އެ ހުރިހާ އެންމެންނެއް މިތަނުގަ ނުއެއް ހިމެނޭނެ. އެހެންވީމަ މި ހަދާ ގޮތަކީ އެންމެ ފުރަތަމަ މުޞައްނިފްގެ ފަހުނަން ލިޔެފަ އަދި ޖަހާފަ ބައިވެރިން މި ޖަހާ. އަނެކެ އޭގަ ތިއްބެ އަދިވެސް ވަރަށް ބައިވަރު މީހުން މި ހަމަ ސޭމް މި ކަރުދާހުގަ ލިޔެފަ. ދެން ހަމަ ކުރިން ބުނިހެން އަހަރު ގެންނާނެ. ޖުމްލަ ނިމޭތަނަށް ގެންނައިރުގަ ވެސް ހަމަ އެގޮތަށް ގެނެއްސަ ތަފާތަކީ މިތަންކޮޅު އިނގޭ، ބައިވެރިން ޖަހާ ތަންކޮޅު. ދެން މި ބްލޮކް ކޮޓޭޝަންގެ ވާހަކަ. ކުރިން އެދިޔައީ ސީދާ ރިވާޔާ ނުސީދާ ރިވާ އިނގޭ. އެމަ މީހަކު ބުނެފައި އެއްޗެއް އެ ބުނެފައި ގޮތަކަށް ލިޔާއިރުގަ ގެންނަ ގޮތާ، އަމިއްލަ އިބާރާތުން އެއްޗެއް ލިޔާއިރުގަ ގެންނަ ގޮތާ. ދެން މިހާރު މި ގެންނަނީ ތަންކޮޅެއް ބޮޑެތިކޮށް، ބޮޑު ވާހަކައެއް ގެންނަނީ. މިސާލަކަށް އިންޓަވިއު އެއްޗެއް ނުގަ ހުންނާނެ. އިންޓަވިއުގަ ބުނެފަ ހުންނަ ވާހަކައެއް ތަންކޮޅެއް ބޮޑު ވާހަކައެއް އޮވެދާނެ، އަނެއް އިންޓަވިއު ދިން ފަރާތުން ބުނެފަ. އެ ވާހަކަ ހުރި ގޮތަށް ގެންނަން ބޭނުންވާ ކަމުގަ ވެއްޖާ، މިސާލަކަށް 40 ލަފްޒަށް ވުރެ ގިނަވާނެ. އެހެން ވެއްޖާ ކިހިނެއްތޯ ގެންނާނީ ލިޔުންގަނޑުގެ ތެރޭގަ. މިގޮތަށް ގެންނައިރުގަ، މި ތަންކޮޅެއް ބޮޑުވީމަ މި ގެންނަނީ އާންމު މުޅި ލިޔުމާ ދިރާސާގެ އޮންނަ ލިޔުން މުޅި ޕެރެގްރާފާ ވަކިވާ ގޮތަށް، ވަކިން އެނގޭ ގޮތަށް މި ގެންނަނީ މި އަނެއް އެހެން ފަރާތެއްގެ ބުނުމެއްކަން. އަނެއް ދެ ފަރާތުން އެތެރެއަށް ޖައްސާފަ މި ހުންނަނީ އާންމުކޮށް ނޫނީ ފޮންޓް ސައިޒް ވެސް ތަފާތު ވާނެ. ދެން ކޮމާ ކޯޅިއެއް ބޭނުމެއް ނުކުރާނެ. ދެން މީ އަނެއް އެހެން ފޮތެއްގެ ލިޔުމެއްގަ އޮތް ލިޔުމެއް ވީމަ އެ ތަންކޮޅަށް މިއޮތީ މިގޮތަށް ރިފަރެންސް ދީފަ އިނގޭ. ދެން ކުރިން އެދިޔައީ ލިޔުންގަނޑުގެ ތެރޭގައި އެންމެ މުހިއްމު އެއްބައި އިނގޭ. ލިޔުންގަނޑުގެ ތެރޭގަ ދޭ ހަވާލާއަކީ ވަރަށް މުހިއްމު ލިޔުމެއް. މިސާލަކަށް މަޑުކޮށްލަ. ލިޔުންގަނޑުގެ ތެރޭގަ ހަވާލާ ދޭއިރުގަ މި ބޭނުން ކުރަނީ އެއްކަލަ ވަރަށް ގިނަ ލިޔުންތަކުގަ ފެންނަމުން ދާނެ. އެތަންކޮޅު ދައްކާލާނަން އަދި އިނގޭ. ވަރަށް ގިނަ ލިޔުންތައް އާންމުކޮށް ދިރާސީ ލިޔުންތައް ވާނެ ހަމަ ވެބްސައިޓުގަ އެމީހަކު ބޭނުން މައުލޫއެއް ޖެހީމަ ވަރަށް ބައިވަރު ޕޭޕާތައް އެބަ ފެނޭ ދޯ، ކަރުދާސްތައް އެބަ ފެނޭ އެކި ތަންތަނުން. އޭގެ ކަރުދާހެއް ނަގައިފިއްޔާ އިނގޭ ގޫގުލް ސްކޯލާއިން ލިބޭނެ. އިނގޭ ހަމަ ވެބްސައިޓްގަ ޖަހާފަ ޕީޑީއެފް ޖަހާލިން ވަރަށް ބައިވަރު ދިރާސީ ކަރުދާސް ލިބޭނެ. މިސާލަކަށް މިލެނީ AI tools digital literacy.pdf ޖަހާލަނީ. ޖަހާލާފަ ވަރަށް ބައިވަރު ކަރުދާސްތައް އަންނާނެ އިނގޭ. ދެން މޭގެން ކަރުދާހެއް ނަގާފަ ބަލާލާއިރު ފެންނާނެ ލިޓްރޭޗާ ބައި އާންމުކޮށް ލިޔެފަ ހުންނައިރުގަ ގެނެއްސަ ހުންނާނެ އެހެން ބޭފުޅުންގެ ލިޔުންތަކުގެ ވާހަކަ. ދެންމެ ތިކުދިން ރިފަރެންސް ތި ދިން ގޮތަށް ހުންނާނެ ނަމާ އަހަރާ ހިމެނައިގެން ގެނެއްސަ ލިޔުންގަނޑުގެ ތެރޭގަ. އެއަށްފަހު ދެން އަންނާނީ އެންމެ ފަހަތަށް އަންނަ ހަވާލާ ލިސްޓު އިނގޭ. ހަވާލާ ލިސްޓުގަ މި އަންނަނީ ތަފްސީލް އިނގޭ. ތަފްސީލް މި އަންނަނީ އެއީ ކޮން ލިޔުމެއްގަތޯ މި މުޞައްނިފު ލިޔެފަ އޮތީ، ކޮން ލިޔުމެއްތޯ، ކޮން އަހަރު ހަމަ ހިމެނިފަ، އަދި ކޮން މަޖައްލާއެއްގަ ނޫނީ ކޮން ފޮތެއްގަތޯ ޝާއިޢު ކުރެވިފަ އޮތީ، ކޮބާކަން އަނެއް އޮންލައިންކޮށް އެ ހޯދާނެ ލިންކަކީ ނުވަތަ އެ ހުރިހާ ވާހަކައެއް މި އަންނަނީ ހަވާލާ ލިސްޓުގެ އެންމެ ފަހަތުގަ މި އޮންނަ ލިސްޓުގަ އިނގޭ. އެގޮތަށް ބަލާއިރުގަ އެއް މުޞައްނިފަކު ނަމަ މި ލިޔަނީ ފުރަތަމަވެސް ހަމަ އެ ލިސްޓު އޮންނައިރުގަ ފަހުނަން، މުޞައްނިފްގެ ފަހުނަން، ދެން މުޞައްނިފްގެ ފުރަތަމަ ނަން، ދެން އިތުރު އަނެއް ލިޔުންތެރިން ހުރެ، އަނެއް މިބުނި އިތުރު ނަމެއް، މިސާލަކަށް ތިން ނަން ކިޔާ ބޭފުޅުން ވެސް ހުރޭތާ ދޯ، އެ ނަންތައް ތަރުތީބުން އިނގޭ. ދެން ހަމައެއާއެކު އަހަރު، ދެން މިއޮތީ މައި ސުރުހީ، މައި ސުރުހީ މި އޮންނަނީ ދަށު ރޮނގު ދަމާފަ އިނގޭ. ދެން މި އޮންނަނީ އެއީ ސާއި ވަޒަން ސާއި އިނގޭ. މިސާލަކަށް މިއޮތީ މިގޮތަށް. ދިވެހިރާއްޖެ، ދިވެހިރާއްޖެ، ދެން ކޮން ތަނެއްކަން ދިވެހި ބަހާ ތާރީހަށް ހިދުމަތް ކުރާ ގައުމީ މަރުކަޒު. މިއޮތީ އެ ނެގި ލިޔުމުގެ ސުރުހީގަ ދަށު ރޮނގު ދަމާފަ އިނގޭ. ދެ މުޞައްނިފަކު ނަމަވެސް ހަމަ ތަރުތީބުން އެ ނަންތައް ގެންނާނެ. ތިނެއް ނުވަތަ އެއަށްވުރެން ގިނަ މުޞައްނިފުން ނަމަވެސް އެންމެ ފުރަތަމަ ހަމަ ހުރިހާ މުޞައްނިފުންގެ ނަންތައްވެސް ތަރުތީބުން ހަމަ ގެންނާނީ. ފުރަތަމަ ލިޔާނީ ފަހުނަން، ދެން ކޮމާ ޖަހާފަ މި އަންނަނީ ފުރަތަމަ ނަން، އެ މީހާގެ ފުރަތަމަ ނަން އިނގޭ. ދެން މި ޖަހަނީ ސެމީކޯލޯން އިނގޭ. ސެމީކޯލޯނެއް ޖަހާފަ ދެވަނަ ލިޔުންތެރިޔާގެ އިނގޭ. ދެވަނަ ލިޔުންތެރިޔާގެ ފަހުނަން، އެ މީހާގެ ފުރަތަމަ ނަން އެގޮތަށް. ދެން ހަމަ ގެނެސް މި ދަށު ރޮނގު ދަމާފަ މި އޮންނަނީ މަޖައްލާއެއް ވެއްޖެ މަޖައްލާގެ ނަމުގަ އިނގޭ. އެގޮތަށް ހުންނާނެ ދަށު ރޮނގު ދަމާފަ. އެ އަންގައިދެނީ މި ކޮން ސޯސްއަކުން، ކޮން ތަނަކުން ނެގި މައުލޫމާތެއްކަން އަންގައިދިނުމަށްޓަކާ ބޭނުން މި ކުރަނީ ދަށު ރޮނގު ދަމާފަ އިނގޭ. ދެން މި ޖާނަލްތައް، ޖާނަލް މި ބުނަނީ އާންމުކޮށް އަނެއް ލިޔުންތައް ލިޔާ ކުދިންނަށް އެނގޭނެ. ދެން މިހާރު އާ ކުދިން ކިޔެވުން ފެށުނީމަ ތިކުދިން ވެސް ޖާނަލް އާޓިކަލްތައް ހޯދާނެ ދިރާސާތައް ކުރަން. އެއީ ކޮންމެ އެސައިންމަންޓެއް ހެދިކަމުގަ ވިޔަސް ވެސް ކޮންމެވެސް ތަނަކުން މައުލޫމާތުތައް ހޯދައިގެން ލިޔާނެ ދޯ. އެހެންމަ ހަމަ އަނެއް މި ހުރިހާ ބައިތަކެއް ވެސް ބޭނުން ކުރަމުން ދާނެ އިނގޭ. ދެން މި ޖާނަލް މަގާލް ނުވަތަ ޖާނަލް އާޓިކަލް އިނގޭ. މި ބައިގަ ލިޔާއިރުގަ ދެން ދެންމެ ދެއްކި ރިފަރެންސާ ތަފާތު ތަންކޮޅެއް މިތަނުން އެބަ ފެނޭ ދޯ. މިއޮތީނު. ހަޔަކާ ހަޔަކާ އޮތް ތަނެއް ފެނޭތަ؟ ލައްބަ. ލައްބަ. މީ ކޯޗެއްހެން ހީވަނީ؟ ސަފްހާ ހީވަނީ. ކީކޭ؟ ސަފްހާ ނަންބަރު ނުވަތަ ރިސާޗެއްގެ މާއްދާޔަކަށް ނިސްބަތްކޮށްފަ. ވޮލިއުމް އިނގޭ؟ ވޮލިއުމް މިއަކީ. މި ވޮލިއުމް ފުރަތަމަ މިއޮން ހަޔަކީ ވޮލިއުމް، ބްރެކެޓް ތެރޭގަ އޮންނަނީ އިޝޫ ނަންބަރ އިނގޭ؟ މިހާރު ޖާނަލް އާޓިކަލްތަކުގަ އާންމުކޮށް ހުންނާނެ މި ކޮން ވޮލިއުމެއްކަން ކޮން އިޝޫއެއްކަން އިނގޭ އެނގެން. ދެން ހަމަ އެ އާޓިކަލް އަނެއް ޖާނަލްގަ ހުންނާނެތާ ވަރަށް ބައިވަރު އާޓިކަލް ދޯ. އޭގެ ތެރެއިން ކޮންމެވެސް މިއޮތީ ނަގާފަ މިސާލަކަށް މިއޮތީ މޯލްޑިވްސް ނޭޝަނަލް ޖާނަލް އޮފް ރިސާޗް. މި ޖާނަލުން ނަގާފަ މިއޮތީ އޮތް މައުލޫއަކީ ޓީވީ ޕްރޮގްރާމްތަކުގަ ވާހަކަ ދައްކާއިރު މީހުން ބަސް މަސްހުނި ކުރާ މިންވަރާ ބަސް މަސްހުނި ކުރާ ގޮތްތައް. މޯލްޑިވްސް ނޭޝަނަލް ޖާނަލް އޮފް ރިސާޗްގެ ހަވަނަ ވޮލިއުމްގެ ހަވަނަ އިޝޫގަ މި އޮތް އާޓިކަލްއެއް މި. އެ މަޖައްލާގެ 83 ވަނަ ސޮފްހާއިން 96 ވަނަ ސޮފްހާއެއް މި ސޮފްހާ. އިނގޭ؟ އޮތް އާޓިކަލްއެއް. އެގޮތަށް މި ގެންނަނީ އިނގޭ. ދެން މިއޮތީ އެކަހަލަ ޖާނަލް އާޓިކަލްއެއް. މި ތަންކޮޅެއް ކުޑަކޮށް މިއޮތީ ތިކުދިންނަށް ފެންނާނެ ކަމެއް ޔަގީނެއް ނޫން. ފެނޭތޯ؟ ވަރަށް ކުޑަ. މިހާރު ފެނޭތަ؟ ތަންކޮޅެއް ބޮޑުކޮށްލާފަ މިއޮތީ އިނގޭ. މިސާލަކަށް މި އިނގޭ، ސްކްރީންޝޮޓެއް ނެގި ދައްކާލަން ވެގެން ހަމަ އިނގޭ. މީ އެލްސްވެއާ ނަގާފަ މި އާޓިކަލްއެއް މި އިނގޭ. މިއޮތީ ޖާނަލްގެ، މި އާޓިކަލްގެ ނަން Can We Teach Digital Natives Digital Literacy އިނގޭ. މިއޮތީ އޯތާގެ ނަން. ދެން މަޖައްލާގެ ނަން. މި ޝާއިޢުކޮށްފަ މިއޮތީ ކޮމްޕިއުޓާސް އެންޑް އެޑިއުކޭޝަން ކިޔާ މަޖައްލާއެއްގަ. ވޮލިއުމަކީ 59 އިނގޭ. ދެން މި އަހަރަކީ 2012ގަ ޝާއިޢުކޮށްފައި ލިޔުމެއް. މިއޮތީ ސޮފްހާ ނަންބަރު މިތަނުން ފެންނަ އިނގޭ. ދެން ހަމަ އެއާއެކު އަދި އޮންނާނެ އެހެން ނަންބަރެއް އިނގޭ. މި ލިޔުމުގަ އެއްތަން، ރެފަރެންސް ދީފަ އޮތްތަނެއް ދައްކާލާނެ، އެކަން މި ޕޭޕާއިން ދައްކާލާފަ ގޮއްސަ އިނގޭ. މިތާ ތިރިން އެބަ ފެނޭތަ DOI ކިޔާ ނަންބަރެއް؟ DOI ކިޔާ ނަންބަރެއް ފެނޭތަ މިތަނުން އެބަ؟ މި އިލެކްޓްރޯނިކް، އިނގޭ، އިލެކްޓްރޯނިކް މި ނަންބާ ހަމަ އަނެއް ކޮޕީ ކޮށްލާފަ ގޮއްސަ ވެބް ޕޭޖުގަ ސާޗް ބައިގަ ޖަހާލީމަ މި އާޓިކަލްއަށް ދެވޭނެ އިނގޭ. ހަމަ މި އަސްލު ޑިޖިޓަލީ ނޫނީ އިލެކްޓްރޯނިކަލީ މި އާޓިކަލް ހޯދާލަން ވެއްޖެއްޔާ ހޯދާނެ ގޮތް އިނގޭ. މި މައުލޫމާތުތައް ޖެހޭނެ ހިމަނަން ހަވާލާ ދޭއިރުގަ އިނގޭ. މިސާލަކަށް މިއޮތީ އޭގެ މިސާލެއް. މި މެގަޒިންއެއްގަ ލިޔެފަ އޮތް އާޓިކަލްއެއް އިނގޭ. މެގަޒިންއެއްގަ އޮތް އާޓިކަލްއެއްގަ DOI ހިމަނާފަ. މިތަނުގަ ދެން DOI އެއް ނެތް މި ޖާނަލް އާޓިކަލްއެއްގަ. އިނގޭ ބައެއް އާޓިކަލްތަކުގަ ނުހުންނާނެ، ބައެއް އާޓިކަލްތަކުގަ ހުންނާނެ، ހުރެއްޖެއްޔާ ލިޔެލާނެ. އިނގޭ ދެން މި މެގަޒިން އާޓިކަލްއަކަށް ލިޔުއްވާފަ ލިޔުމެއްގަ މީގަ އެބަ އޮތް ޝޭފާ ނަތަންގެ މިއޮތީ. މިތަނުގަ އެބަ އޮތް އެ DOI ނަންބަރު އަދި ކޮން ތަނެއްގަކަން ޝާއިޢުކޮށްފަ އޮތީ ވެސް އެބަ އޮތް އިނގޭ. ދެން އިނގޭ އޮތީ ދެ ލިޔުންތެރިއެއްގެ ލިޔުމެއް މީކީ. އިނގޭ މިއޮތީ ފުރަތަމަ ލިޔުންތެރިޔާގެ ފަހުނަން ކޮމާ، ދެވަނަ ލިޔުންތެރިޔާ، ސެމިކޮލޮން، އަދި ބެތް ސަޕީރޯ. އިނގޭ ހަމަ އެއާއެކު އެ ލިޔުމަކަށް، ލިޔުމެއް އޮތް އަހަރު ބައެއްފަހަރު ލިޔާނެ މަހާ ދުވަހާ ވެސް. އިނގޭ ދެން މިއޮތީ ދެންމެ ދެއްކި، ތިކުދިންނަށް ދެއްކި އާޓިކަލްގަ ވެސް އޮތެއްނު އިނގިރޭސިން ނަން ލިޔެފަ ދޯ؟ ހަމައެކަނި ދިވެހިން ހުންނަ އާޓިކަލްއަކަށް ނޫންތާ ހަވާލާ ދެވެނީ. ދެންމެ ދެއްކި ލިޔުމުގަ ވެސް އޮންނާނެ އިނގިރޭސިން ލިޔެފަ. އިނގޭ އެކަމަކު ތިކުދިން ލިޔާއިރުގަ ލިޔާނީ ހަމަ ދިވެހިން. އިނގޭ ނަން ލިޔާނީ ދިވެހިން. ހަމަ މިގޮތަށް އެއޮތީ New Middle Chapter in the Story of Human Evolution މިއޮތީ އިނގިރޭސި ލެޓިނުން ލިޔެފަ ދޯ؟ އިނގިރޭސި ބަހެއް ހަމަ އެއޮތްގޮތަށް ދިވެހިން ލިޔެފަ. އެކަމަކު ދެން މިއޮތީ ނޯ އެއްކަލަ ކަހަލަ ހަތަރެސްކަން ބްރެކެޓެއް ދޯ؟ މިތަނުގަ މިއޮތީ މި ނަން އަމިއްލަ އިބާރާތުން ދިވެހި ކޮށްލާފަ. އިނގޭ؟ އެހެންމަ މިވެސް ކުރަންޖެހޭ ކަމެއް އިނގިރޭސި އާޓިކަލްތަކުން ނަގާއިރުގަ. އިނގޭ؟ މިގޮތަށް ލިޔެލާފަ. ދެން މަޖައްލާ، ވޮލިއުމް، އިޝޫ ނަމްބަރ، ސޮފްހާ ނަމްބަރ، ދެން މި އަންނަނީ DOI ނަމްބަރ. އިނގޭ؟ އަދި މިހެން އަނެއް އަދި ކިޔާލިޔަސް ފަހަރެއްގަ އުނދަގޫވެދާނެ. އެކަމަކު މިގޮތަށް އިތުރަށް މަސައްކަތް ކޮށްލާފިއްޔާ އަމިއްލައަށް ދޭން ރިފަރެންސް ހަވާލާ ދޭން ފެށީމަ ފަސޭހަވާނެ. އިނގޭ؟ އެކަމަކު މި ތަރުތީބަކީ ދެން ހަމަ މި މިސާލުތައް ފެންނާނެ ކުރިން ދެއްކި ހަވާލާ ދިނުމުގެ އުސްލޫބް 2026 އެ ފޮތުން ހަމަ މި މިސާލުތައް ފެނިގެން ފެންނާނެ. އިނގޭ؟ ދެން ވަރަށް ގިނަ ނޫސް އާޓިކަލްތަކަށް ވެސް އެބަ ހަވާލާ ދެވޭ ދޯ؟ އާންމުކޮށް އެހާނެ ޢިލްމީ ލިޔުންތަކުގަ، އިނގޭ، ޢިލްމީ ދިރާސީ ލިޔުންތަކުގަ ނޫހުގަ ހުންނަ މައުލޫމާތުތައް އާންމުކޮށް ނުހިމަނާނެ. އިނގޭ؟ އާންމުކޮށް ނުހިމަނާނެ. އެކަމަކު ހިމަނާނީ އާންމުކޮށް ކުރިން ކުރެވިފަ ހުންނަ ދިރާސާ ކަރުދާސްތައް، ފޮތްތައް، ނޫނިއްޔާމުން ކޮންފަރެންސްގަ ހުށަހަޅާފަ ހުންނަ ކަރުދާސްތައް، އިނގޭ، ތީސީސްތައް، މިކަހަލަ އެއްޗެއްސަށް އާންމުކޮށް ހަވާލާ ދޭނީ. އިނގޭ، ނޫސްތަކުގަ ހުންނަ ލިޔުންތަކަށް މަދު ހާލަތެއްގަ ނޫނީ ނުހުންނާނެ. އާންމުކޮށް ފެންނަ އެކަޑަމިކް ލިޔުންތަކުގަ ނުފެންނާނެ ވަރަށް ނޫހުގަ ހުންނަ މައުލޫމާތުތަކަށް ހަވާލާ ދޭ. އެކަމް ދޭންޖެހޭ ހާލަތެއް އައިސްދާނެ. އެހެން ވެއްޖެއްޔާ ހަމަ ލިޔުމުގެ ތެރޭގަ، ލިޔުންގަނޑުގެ ތެރޭގަ ދޭނީ އެއްކަލަހެން ޖުމްލައެއް ނިންމަން ވެއްޖެއްޔާ މިގޮތަށް ބްރެކެޓް ލާފަ، ޖުމްލައިގެ ފެށުމުގަ ވެއްޖެއްޔާ ކުރިން ދެއްކި ގޮތަށް. އިނގޭ؟ ދެން ހަމަ ހަވާލާ ލިސްޓުގަ އޮންނާނީ އެ ލިޔުންތެރިޔާގެ ފަހުނަމާ ފުރަތަމަ ނަން، އަހަރު. ދެން ހިމަނާފަ، ދެން މި އޮންނަނީ އެ ލިޔުމެއްގެ ނަން، އެބައި ދިވެހިން ތަރުޖަމާ ކޮށްލާފަ، ކޮން ނޫސްއަކުންކަން ނެގި، އަދި ކޮބާކަން އޭގެ URL ނުވަތަ ލިންކަކީ. އިނގޭ؟ މި ބައިތައް މި ހިމަނާލަނީ. މިއޮތީ މިސާލަކަށް ނުސީދާ ހަވާލާއެއް. އިނގޭ؟ ހިނގާ މިތަން، މީތި އަސްލު މިސް މަސައްކަތެއް ގޮތަށް ލިޔަން ދެން މަސައްކަތް ކުރީ. އެހެން ނަމަވެސް ނުލިޔެ ކިޔާލަ ދޭންވީ ކިހިނެއްކަން މި ލިޔުމަށް ހަވާލާ ދެންޏާ ކޮބާކަން ގެންނާނެ ބަޔަކީ ބުނެލަދޭންވީ. ކިހިނެއްކަން އަނެއް ލިޔުންގަނޑުގެ ތެރޭގަ ލިޔަންޏާ ކިހިނެއްކަން މި ލިޔުމަށް ހަވާލާ ދޭނީ. ފުރަތަމަ ލިޔުންގަނޑުގެ ތެރޭގަ. ފެނޭތޯ؟ މި ލިޔުން ފެނޭތޯ އެބަ؟ މި އަނެއް އާޓިކަލް. ލައްބަ. މިސް ފުރަތަމަ އަނެއް ލިޔުން ލިޔުއްވި ބޭފުޅާގެ ނަން އިނގޭތޯ؟ އިމްރާން، ޑޮކްޓަރ އިމްރާން މުޙައްމަދު. ދެން މި ބްރެކެޓެއްގެ ތެރޭގަ ލިޔުނު އަހަރު. މިސާލަކަށް 2026 ޖަހާ ބްރެކެޓް ބަންދުކޮށްލާފަ ދެން އަނެއް ރަމަޟާން މަހުގެ ޝައިޠާނުގެ ކަސްތަޅުތައް މިސާލަކަށް އަޅުގަނޑުމެންނަށް އެ ލިޔުމުގެ ސުރުޚީއާ ގުޅުވާލަން ބޭނުން ނަމަ ހަމަ ބްރެކެޓަކަށް ލައިގެން މިސާލަކަށް ކޮށްލެވިދާނެ. އޯކޭ، އޯކޭ. ދެންމެ އަނެއް ފުރަތަމަ ނަމަށް ފެށި ހިސާބު މިސް ފަށާނެ އިނގޭ. ދެންމެ ބުނެލީމެއްނު ލިޔާނީ ހަމަ މި ނަން އިންގޮތަށް ދޯ؟ ދެންމެ ކިޔާލި ޑޮކްޓަރ އިމްރާން މުޙައްމަދު ޢަލީ މިތަންކޮޅުތާ އެއްކޮށްތާ ކިޔާލި ދޯ؟ އޯކޭ. އެތަންކޮޅުން މިސް ވާހަކަ ބުނެލަދޭން މި އުޅެނީ އިނގޭ. އެއްވެސް އޯތާއެއްގެ އިނގޭ ލަގަބެއް ނުއެއް ލިޔާނެ ރިފަރެންސް ހަވާލާ ހިމަނާއިރަކު އިނގޭ، ރިފަރެންސް ލިސްޓުގަ ވެސް އަދި ލިޔުންގަނޑު ތެރޭ ލިޔާއިރުގަ ވެސް އިނގޭ. ހަމަ މި ޑޮކްޓަރ މި ބައި ދޫކޮށްލާފަ ލިޔާނެ އިނގޭ، ޑޮކްޓަރ ނުހިމަނާނެ. ހަމަ އެގޮތަށް ފަހުނަން އިނގޭ. އެމަ ޢަލީ އަސްލު ހިމަނާނެ އިނގޭ. އެކަމަކު ދިވެހި ލިޔުންތަކުގަ ބޭނުން ކުރެވޭ އިމްރާން މުޙައްމަދު ޢަލީ، މިސާލަކަށް އިމްރާން މުޙައްމަދު ދެ ނަން އިނގޭ. އެކަމަކު ތިން ނަން އޮވޭ ދޯ. އެހެންވީމަ މިތާ އެންމެ ރަނގަޅު ގޮތަކީ ޢަލީ ޖަހާފަ މިސާލަކަށް ޖުމްލަ ފެށުމަށް ގެނައީ. އެހެން ވެއްޖެ ޢަލީ ޖަހާފަ ބްރެކެޓްގަ 2026 ޖަހާފަ ދެން ލިޔެލާނެ އިނގޭ. އެގޮތަށް ލިޔެފިއްޔާ އެންމެ ރަނގަޅީ. ދެން ހަމަ ކުރިން ބުނިހެން އެކަލޭ ގެނެވޭނެ އަނެއް މައުޟޫޢާ ގުޅުވާލާފަ އިނގޭ. ވަރަށް ރަނގަޅު. މީ ހަމަ ކޮންފަރެންސް ޕޭޕާތަކުގަ ހުށަހަޅާ ގޮތަށް އިނގޭ. ޑިޒަޓޭޝަން ނުވަތަ ތީސިސް ހަމަ މި ބައިތައް ދާނީ އެއްގޮތަކަށް އިނގޭ. މި ބައިތައް އެއްގޮތަކަށް ދާނީ ނަންގެ ފަހުނަން އައިސް އަހަރު އައިސް އެގޮތަށް އިނގޭ. މަޑުކޮށްލަދެއްވި. އޯކޭ. ދެން ހަމަ ތަފާތު އެއްޗަކަށް ދެން މި އަންނަނީ ވީޑިއޯ، އޯޑިއޯ. ހަމަ މި ބައިތަކަށް ވެސް ހަވާލާ ދެވޭނެ އިނގޭ. ހަވާލާ ދޭއިރުގަ އަނެއް އެ އޯޑިއޯއެއްގެ އޮންނާނެތާ އަޕްލޯޑު ކުރި ފަރާތެއް ދޯ؟ ޔޫޓިއުބް ވެއްޖެޔާ ވެސް. ހަމަ އެ ފަރާތެއްގެ ނަން ގެނެސް ލިޔުންގަނޑުގެ ތެރޭގަ ގެނެވޭނެ. ހަވާލާ ލިސްޓުގަ ގެންނައިރުގަ އަނެއް ބުނެލާނެ މި ކޮން ތަނެއްގަ އޮތް ވީޑިއޯއެއްކަން އިނގޭ، ވީޑިއޯއެއްކަން އަދި ޔޫޓިއުބް ލިންކަށް އިނގޭ. އެހެން ހުރިހާ ބައެއް ދާނީ އަނެއް އެ ވީޑިއޯ ވެއްޖާ އޮންނާނެތާ ވީޑިއޯ އަޕްލޯޑު ކުރިއިރުގަ ނަމެއް ލިޔެލާފަ ދޯ؟ ހަމަ އެ ނަން މިއޮތީ. އަޕްލޯޑު ކުރި ފަރާތުގެ ނަން، އަހަރު، އެ ވީޑިއޯގަ އޮތް ނަން، އޭގެ ދިޔާނެ ދިވެހި ވީޑިއޯއެއްކަން، ދެން ޔޫޓިއުބް ލިންކް އިނގޭ. މިގޮތަށް ގެނެވޭނެ. ދެން އެހެން ލިޔުންތަކަށް ހަވާލާ ދޭއިރުގަ ތާރީހު މިސާލަކަށް އެނގެން ނެތީ އިނގޭ. ތާރީހު އެނގެން ނެތް ލިޔުމަކަށް ހަވާލާ ދެންޏާ ކިހިނެއްތޯ ހަދާނީ؟ މިސާލަކަށް ބައެއް ލިޔުންތަކުގަ ވަރަށް ރަނގަޅު ލިޔުމެއް އޮވެދާނެ. އެކަމަކު އަހަރު ނެތް ހިމަނާފައެއް. އެހެން ވެއްޖެއްޔާ ދެގޮތެއް އޮވޭ އިނގޭ. ދެގޮތެއް އޮވޭ. އެ ފޮތުގަ ހުރި މިސާލަކަށް މައުލޫމާތުތަކަށް ބިނާކޮށްފަ ގާތްގަނޑަކަށް އަންދާޒާ ކޮށްލެވެނީ މީ ކޮން ދުވަސްވަރެއްގަ ލިޔެފަ އޮތް ފޮތެއްކަން. އެހެން ވެއްޖެއްޔާމު މިގޮތަށް އެއްކަލަ ބްރެކެޓް ތެރޭގަ ހަތަރެސްކަން ބްރެކެޓެއް ލާފަ މި ލިޔަނީ. މި ހަތަރެސްކަން ބްރެކެޓް މިތަނަށް ލީމަ އެބަ އެނގޭ މީ އޭގަ އޮތް އަސްލު އަހަރެއް ނޫންކަން، މީ އަމިއްލައަށް ލަފާކޮށްފަ ލިޔެފަ އިން އަހަރެއްކަން އިނގޭ. ދެން އެހެން ނޫނިއްޔާ ދެން މި ދެވަނަ ގޮތަކީ އަހަރު ނެތްކަން ބަޔާން ކުރުމަށް އަލިފް ޑޮޓް ނޫން ޑޮޓް މިގޮތަށް ލިޔުން. އިނގޭ؟ ލިޔުންގަނޑުގެ ތެރޭގަ މިސާލަކަށް ލިޔާ ކަމަށް ވެއްޖެއްޔާ އެއްކަލަ ދެންމެ އަނެއް ޖުމްލަ ފެށިއިރުގަ ލިޔުނީމެއްނު އާދަމް، މިސާލަކަށް ކުރިން ލިޔުނީ ޞާދިޤް ދޯ؟ ޞާދިޤް ޖަހާފަ މިސާލަކަށް އެ ފޮތުގަ ނެތް އަހަރު ފެންނާކަށް. އެހެން ވެއްޖެއްޔާ ބްރެކެޓްގަ އަލިފް ޑޮޓް ނޫން ޑޮޓް މިގޮތަށް ޖަހާފަ ކުރިއަށް ދާނެ. އިނގޭ؟ ދެން މިސާލަކަށް ހުންނާނެ ވެބްސައިޓްތަކުގަ މި ހުންނަ ލިޔުންތައް ނޫނީ، ވެބްސައިޓްތަކުގަ ހުންނަ ލިޔުންތައް ބައެއް ފަހަރު ނުހުންނާނެ އިނގޭ؟ އަނެއް ނަން ފެންނާކަށް. އެކަމަކު އެ ވެދާނެ އެ އެޑިޓަރ، އެ ނޫހެއްގެ އެޑިޓާ ލިޔެފަ އޮތް އެއްޗަކަށް. އެކަމަކު ނުއެއް އެނގޭ. ގިނަ ފަހަރަށް އެގޮތަށް އަހަރު ފެންނަން ނެތިއްޔާ، ދޫކޮށްލާނެ ނުލިޔެ. އިނގޭ؟ އެކަމަކު ވަރަށް މުހިއްމު، ވަރަށް ހިމަނަން ޖެހޭ މައުލޫމާތެއް އެހެން ތަނަކުން އުޅެގެން ވެސް ނުލިބުނު ކޮންމެހެން ހިމަނަން ބޭނުން. އެހެން ވެއްޖެއްޔާ މި ގޮތަށް ލިޔެލެވޭނެ. އިނގޭ؟ އަހަރުނެއް ޖަހާފަ. އެހެންމަ ގާތްގަނޑަކަށް މި ނިމެނީ. ނިމުމުގަ 35ގަ ފެށީ ދޯ. އެމަ ކުޑަކުޑަ ވަގުތުކޮޅެއް އޮބެ މިސް މިބައި ދައްކާލާފަ މިސް ބޭނުން ދައްކާ މި ކިތާބީ ލިސްޓު ނުވަތަ ހަވާލާ ލިސްޓުގެ ނަމޫނާ. މީގެ އިތުރަށް މިސް ދައްކާލަން ބޭނުން ވޯޑްގަ އިނގޭ. ވޯޑްގަ އަނެއް އިންބިލްޓް ފީޗާގެ ތެރެއިން ކިހިނެއްކަން މިގޮތަށް ހަވާލާ ދޭނީ. އިނގޭ ކުރިން މި ލިޔުނީ އަމިއްލައަށް ހުރިހާ ބައެއް ލިޔެގެންތާ މިދިޔަ ދޯ. އެކަމަކު އިނގިރޭސި ރިފަރެންސިންގ ވެސް އެބަ ވޯޑްގަ އިންނަ ރިފަރެންސް ފީޗާ ބޭނުންކޮށްގެން އެބަ އެޑް ކުރެވޭ. އަދި އެހެން މިސާލަކަށް ޒޮޓޭރޯޔާ މެންޑެލޭ މި ބައިތައް މި އަނެއް ޓޫލްތައް ބޭނުންކޮށްގެން އެބަ ރިފަރެންސް ދެވޭ. އެކަމް ދިވެހީގަ ދެން އެ ޓޫލްތަކެއް ބޭނުމެއް ނުކުރެވޭ. އެކަމަކު އަނެއް ވޯޑްގަ އިންނަ އިންބިލްޓް ފީޗާ ބޭނުން ކުރެވޭނެ. އިނގޭ މިތަންކޮޅު މިސް ބޭނުން ހަމަ ނިންމާލުމުގެ ކުރިން. އިނގޭ ދެން މި ދެންމެ އަނެއް ދެއްކިއިރުގަ އަނެއް ކިތާބީ ލިސްޓް ނުވަތަ ހަވާލާ ލިސްޓް ވަކިވަކިން ދެއްކެންތާ ދޯ ކޮންމެ ބައެއްގަ ކިހިނެއްކަން ގެންނާނީ. އެންމެ ފަހަތު ކޮންމެ އަނެއް ނިންމާ އާޓިކަލްއެއް ނުވަތަ ލިޔާ ލިޔުމެއް ނިންމާފަ އެންމެ ފަހު ޕޭޖަށް އެންމެ ފަހު އެއްޗަކަށް ގެންނަ ލިސްޓު މި. ގެންނައިރު މި ގެންނަނީ ހާށަވިޔަނި ތަރުތީބުން ގެންނާނީ. ހަމަ ކުރިން ގެނައިހެން ފުރަތަމަ ނަން ފަހު ނަން މި އޮންނަނީތާ ދޯ. އެގޮތަށް ހިމަނާފަ އަހަރު ހިމަނާފަ އެއްކަލަ މައުޟޫ ގެނެއްސަ މައުޟޫ އަންޑަލައިން ކޮށްފަ ދެން ހުރި ބައިތައް ހިމަނާ ފަހަރަކު ބައި ހިމަނަމުން ހިމަނަމުން ދާނީ. އިނގޭ؟ އެހެންވީމަ މިހާ ހިސާބު ޕްރެޒެންޓޭޝަން ނިމުނީ. ނިންމާލާފަ މިސް މި ދައްކާލަނީ ވޯޑްގަ ކިހިނެއްކަން މިކަހަލަ އެއްޗަކަށް ރިފަރެންސް ދޭނީ. އިނގޭ؟ އެބަ ފެނޭ ދޯ ވޯޑަށް؟ މި އަނެއް ވޯޑް ޑޮކިއުމެންޓް މި ކުރިން ބޭނުން އަނެއް މިގޮތަށް އަޅާފަ ހުރި ބައިތަކެއް މިހިރީ ފެންނަންތާ ދޯ؟ އެބަ ފެނޭތަ މި ބައި؟ ކުރިން ލިޔެފަ ހުރި ބައިތަކެއް މިހާރު މި ފެންނަނީ. އިނގޭ؟ މިގޮތަށް އަނެއް އެޅުމަށްޓަކާ ބޭނުން ކުރާނީ ވޯޑްގަ މި ދެން ރިފަރެންސް ކިޔާ ޓެބެއް. މިހިރީ ހޯމް، އިންސާޓް، ޑްރޯ ދޯ؟ މި ދެ ރިފަރެންސް. މި ޓެބް ބޭނުން ކުރާނެ. މި ޓެބްގަ މި ދެ އިންސާޓް ސައިޓޭޝަން ދޯ؟ އިންސާޓް ސައިޓޭޝަންއަށް ގޮއްސަ އެޑް ނިއު ސޯސް. މިހިރީ ކުރިން އަނެއް މިހެން އެޑްކޮށްފަ ހުރި އެއްޗިހި މިހާރު މިހިރީ ފެންނަން. އިނގޭ؟ އެކަމް އާ އެއްޗެއް އެޑް ކުރާ ކަމަށް ވެއްޖެޔާ މިތަނަށް މިދަނީ. އިނގޭ؟ ގޮއްސަ މިތަނުން އިނގޭ ޓައިޕް އޮފް ސޯސް މިއޮތީތާ ދޯ؟ ޖާނަލް، އާޓިކަލް، ބުކް، ބުކް ސެކްޝަން، އާޓިކަލް، ޕީރިއަޑް، އާޓިކަލް އިން އަ ޕީރިއަޑް، ކޮންފަރެންސް ޕްރޮސީޑިން، ރިޕޯޓް މިހެން ގޮސް ވަރަށް ބައިވަރު ހުންނާނެ. އިނގޭ؟ މިތަނުން މިސާލަކަށް މި ނަގަނީ ޖާނަލް އާޓިކަލް. އިނގޭ؟ ނަގާފަ މިއޮތީ ލިޔުންތެރިޔާ އޯތާގެ ނަން، ޓައިޓަލް، ޖާނަލް ނޭމް، މި އަހަރު، ޕޭޖް ނަންބާތައް. އިނގޭ؟ ޖާނަލް އާޓިކަލްއެއް ނަގަންޏާ އެބަ ވޮލިއުމްއާ ހުރިހާ އެއްޗެއް ވެސް ޖަހަން ދޯ؟ އެހެން ވެއްޖެޔާ މިތަނުން މިތާ މި އިންނަނީ ޝޯ ބިބްލިއޯގްރަފީ ފީލްޑްތައް. މިތަނަށް ކްލިކް ކޮށްލީމަ ބައިވަރުތައް ފެންނާނެ. އިނގޭ ބައިވަރު ބައިތައް. ތިކުދިން ފެނޭތަ އެބަ މިތަން؟ މި ދައްކާ ބައި ފެނޭތަ؟ އެތަންކޮޅެއް ނުފެނޭ ދޯ؟ ލައްބަ ފެނޭ. ފެނޭ. އޯކޭ. މިތަނު މިއޮތީ ވޮލިއުމް އިޝޫ ނަންބާ ލިޔާތަ. އިނގޭ؟ މި ގޮސް މިތާ ހުންނަ ވަރަށް ބައިވަރު. އެންމެ ދެން މައިގަނޑު އަނެއް އެންމެ އަނެއް ބޭސިކް ބަޔަކީ ވޮލިއުމް އިޝޫ ނަންބާ އިންނަން ވާނެ. ހަމައެއާއެކު DOI ހުންނަ އެއްޗެއްގަ ވެއްޖާ DOI ހިމަނަން ވާނެ. އެކަ ވެބްސައިޓަކުން ނަގަންޏާ URL މިއެއްޗިތައް ހިމަނަން ވާނެ. އިނގޭ؟ އިޝޫ ކުރި ތާރީހާ މިއެއްޗި. މިސާލަކަށް އެއް އާޓިކަލްގެ އިނގޭ؟ މިސް ދައްކާލާނަން ލިޔާ ގޮތް. ހަމަ އެޑިޓް މިތަނަށް ނަން ހިމަނާއިރުގަ ދާނީ މިތަނަށް. އިނގޭ؟ މިތަނުގަ ނަން ލިޔުމުގެ ބަދަލުގަ އެޑިޓަށް ގޮސް ލިޔެލާނެ. އެހެންނޫނީ ވާގޮތަކީ، އަނެއް، ނަން އެއްކޮށް ލިޔެލައިފިޔާ މިތަންކޮޅު ނުފެންނަހެން އެބަ ހީވޭ. މިތަނު މަޑުކޮށްލާ. އިނގޭ؟ އެންޓަޔަރ ސްކްރީން ހަދާނަން، އޭރުން ފެންނާނެ. މިސްއަށް ހީވެއްޖެ މިތަނެއް ނުފެންނަހެން. މިހާރު ފެންނާނެ. ދޯ؟ މިހާރު ފެނޭ އިނގޭ. މިއޮތީ އިނގޭ. މިއޮތީ ހޯމް ޓެބްގަ ދޯ. މިތަނުން އަނެއް މިހިރަ ޓެބްތަކުން ދާނެ ރިފަރެންސް ޓެބަށް. ގޮއްސަ އިންސާޓް ސައިޓޭޝަންއަށް ގޮއްސަ މި ކުރިން އެޑްކޮށްފަ ހުރި އެއްޗެއް. މިތަނުން އެޑް ނިއު ސޯސްއަށް މިދަނީ. ގޮއްސަ މި ޓައިޕް އޮފް ސޯސް ޖާނަލް އާޓިކަލް މިސާލަކަށް މި ނެގީ އިނގޭ. ނަގާފަ އޯތަ ނޭމް މި އެޑް ކުރަނީ އިނގޭ. އެޑް ކުރަން މިތަނަށް ދާނީ. އަނެއް މިތާ ސީދާ ލިޔުމުގެ ބަދަލުގަ މިތަނަށް އަނެއް ހުރެފާނެ. އެންމެ ލިޔުންތެރިއެއް ވެސް ދެ ލިޔުންތެރިއެއް ނޫނީ ގިނައިން ވެސް. އެހެންވެއްޖެ ގިނަ މީހުން ހުންނައިރުގަ މިތަނުގަ ލިޔެލުމުގެ ބަދަލުގަ މިތަނަށް ގޮއްސަ ފަހަރަކު މީހަކު އަނެއް އެޑް ކުރަމުން ދާނެ އިނގޭ. މިސާލަކަށް މިއޮތީ ޕޭޕަރެއް އިނގޭ. މި ޕޭޕަރުގެ މައުލޫމާތު މިތަނަށް ލާން މި އުޅެނީ މިހާރު އިނގޭ. ޖާނަލް އާޓިކަލް އެޑިޓް. މިއޮތީ، އަނެއް މި މީހާގެ ފަހު ނަމަކީ ކޮބާ؟ އިއްޑަ ގޮޑާ. ވަރަށް މަޖާ ނަމެއް މީ ދޯ. އިއްޑަ ގޮޑާ. އޯކޭ. އެ ފަހު ނަމަކީ ކޮބާ؟ އަނެއް ފުރަތަމަ ނަމަކީ މި އެއް ނަން ކަމަށް ބަލަމާ. އެމަ މި ވައި އަނޫރާދަ ދޯ؟ އަނޫރާދަ. މިއޮތީ މިހާރު މީނަގެ ނަމުގެ މައުލޫމާތު އެޑް ކުރެވިފަ މިތަނަށް އެޑަށް ފިއްތާލާފަ އޯކޭ ޖަހާލާނެ އިނގޭ. އެ ޖަހާލެވުނީ. ދެން މިއޮތީ ޕޭޕަރުގެ ނަން އިނގޭ. އެކަމް މިތަން އިނގިރޭސިންނެއް ނޫން ލިޔާނެ، ހަމަ ދިވެހިން ލިޔާނެ އިނގޭ. މިތާ މިއޮތީ ރިލިޖިއޯސިޓީ ކޮލޯން ޓުވާޑްސް އަ ކޮންސެޕްޗުއަލައިޒޭޝަން and operationalization. ދެން މިތާ ސްޓޭންޑް ބްރެކެޓްގަ ޖެހޭނެ އަދި މީގެ މާނަވެސް ލިޔެލަން. މިފަހަރު ނުލިޔެ ވެސް ދާނެ އިނގޭ. ދެން މި ޖާނަލް ނަން. ޖާނަލްގެ ނަމަކީ ކޮބާ؟ Sri Lankan Journal of Human Resource Management އިނގޭ. ސްރީ ލަންކަން. ދެން އެއްކޮށް ނުލިޔަން ވެގެން އިނގޭ، އަވަސް ކޮށްލަން ވެގެން. ހިއުމަން ރިސޯސް މެނޭޖްމަންޓް. ދެން މިއޮތީ އަހަރު. ކޮން އަހަރެއްގެ އާޓިކަލްއެއް މީ؟ މިއޮތީ 2017. މިއޮތީ އަހަރު ފެންނަން އިނގޭ. އެމަ 2017 މިތާ ލިޔެލާނީ. ދެން މީގެ ޕޭޖް އިނގޭ، ޕޭޖް ނަމްބަރ ބައެއްފަހަރު ހުންނާނެ. މިއޮތީ ފެށިފަ މިއިނީ 59ކުން. މި އާޓިކަލް ނިމެނީ ކިހާވަރަކަށް؟ 69ކަށް އިނގޭ. 59ކުން 69ކަށް. ދެން އެއްކަލަ ވޮލިއުމްއާ އެއްޗިހި އަދި އޮވޭތެނު، ވޮލިއުމްއާ އެބައިތައް ދޯ؟ އެހެންމަ މިއޮތީ ވޮލިއުމް ލިޔަން މިދަނީ ޝޯ އޯލް ބިބްލިއޮގްރަފީ ފީލްޑް ގޮއްސަ މިތަނުން ބަލާލާއިރު ފެންނާނެ މިއޮތީ ވޮލިއުމް އިނގޭ. ވޮލިއުމްއަކީ ހަތެއް، އިޝޫއަކީ އެކެއް އިނގޭ. ދެން މީގަ އަނެއް ޑީއޯއައި ނަމްބަރ، ޑީއޯއައި ނަމްބަރެއް ނެތް މިފަހަރަކު އިނގޭ. އެހެންވެއްޖެ ނެތިއްޔާމު މިތާ ޑީއޯއައި ނުލިޔެވޭނެ. ދެން މިފަހަރު އޯކޭ ޖެހީ އިނގޭ. ޖެހީމަ މިއޮން އައިނު ދޯ؟ ދެން މި ލިޔުނު ރިފަރެންސް މިއޮތީ އައިސް މިހާރު އިނގޭ. އެކަމް މީތި މިއޮތީ ކޮމާޔާ އެއްޗިހި އިނގިރޭސި ދޯ އޮތީ. އެހެންމަ މިތަނުން ހެދޭނެ މީ ކުޑަކުޑަ އެރޯއެއް ގޮއްސަ މިތަން ބަދަލުކޮށްލާނީ ކޮންވާޓް ސައިޓޭޝަން ޓު ޓެކްސްޓް. ބަދަލުކޮށްލީ މިތަން އެޑިޓް ކޮށްލެވޭނެ، ކޮމާ ބަދަލުކޮށްލެވޭނެ ދިވެހި ކޮޅަށް އިނގޭ. މި ލިޔުންގަނޑުގެ ތެރޭގަ ބޭނުން ކުރާނީ މިގޮތަށް، މިސާލަކަށް ޖުމްލައެއް ނިމޭއިރުގަ އިނގޭ. ދެން ހަމަ މިގޮތަށް އެޑް ކުރެވިފައި މި އެޑް ކުރެވިފަ އޯލްރެޑީ. ދެން މިތަނުގަ އިންނާނެ. މިތަނުން ދެވަނަ ފަހަރަށް ބޭނުންވިޔަސް މިތަނުން އެބަ ނެގޭނެ އިނގޭ. މިސާލަކަށް ކުރިން އެޑް ކޮށްފައި އިން އެއްޗެއް މިތަނުން ނަގަންވީ. އެހެން ވެއްޖިއްޔާމު އެ ނެގުނީ ދޯ؟ އެގޮތަށް ބަދަލު ކުރަމުން ދާނެ. ދެން އެންމެ ފަހަތުން ރިފަރެންސް ލިސްޓް އިނގޭ، ހަވާލާ ލިސްޓް މިއޮތީ އެއްނު ދޯ؟ މި ކުރިން ނަގާފައި ލިސްޓެއް. ދެންމެ އެޑް ކުރި އެތި އަލުން ގެންނަން ބޭނުންވޭ މިތަނަށް. އެހެން ގެންނަން ބޭނުންވެއްޖެ މިތަން ހަދާނެ ގޮތަކީ މި ލިސްޓުގަ އެ ފުރަތަމަ ގެންނާނެ ގޮތްވެސް މިސް ކިޔާލަދޭނެ އިނގޭ. ގެންނަން ހަދާނެ ގޮތަކީ ހަމަ އެ ރިފަރެންސް ޓެބްގަ އިނދެ ބިބްލިއޮގްރަފީ ޓެބް ދޯ؟ މިތަނަށް ފިތާލާނެ. މިތަނަށް ފިތާލާފަ ކްލިކް ކޮށްލީމަ މިއޮން އައީ ހުރިހާ ބައެއް. އިނގޭ؟ ހުރިހާ ބައެއް މިއޮތީ އައިއްސަ. ދެން މި އިނގިރޭސި ބައި ދުއްވާލެވޭނެ. މިތަން އޮންނާނީ އިނގިރޭސި ކޮޅަށް އައިއްސަ، ބަދަލުކޮށްލެވޭނެ މި ފަރާތަށް. އިނގޭ؟ ބަދަލުކޮށްލާފަ ފޮންޓަށް ބަދަލު، ހަމަ ފަރުމާއެއްލީމަ އެނދި ރީތިވެފަ. އެކަމަކު ތަފާތަކީ މިކަލަ އަންޑަލައިން ކުރަން ޖެހޭނެ އަމިއްލަޔަށް. އިނގޭ؟ ކޮމާތައް ބަދަލު ކޮށްލަން ޖެހޭނެ، އެކަންތައް ކުރަން ޖެހޭނެ. އިނގޭ؟ މި އެގޮތަށް ހަދާފަ ބަދަލު ކޮށްފަ މި އެއްފަހަރުން ކޮށްލެވޭނެ އަސްލު. އިނގޭ؟ މިސާލަކަށް މިއޮތީ އެކޮޅު ކޮޅު މީތި ވެސް ހަމަ ސްޓެޓިކް ޓެކްސްޓަށް ބަދަލު ކުރެވޭނެ. އިނގޭ؟ މިގޮތަށް ހަދާފަ ކޮންވާޓް ބިބްލިއޯގްރަފީ ޓު ސްޓެޓިކް ޓެކްސްޓަށް ބަދަލު ކުރީމަ އެޑިޓް ކުރަން ފަސޭހަވާނެ. މިސާލަކަށް މިއޮތީ އިނގިރޭސި ކޮމާއެއް މިތަން ބަދަލު ހުންނާނެ އެއްފަހަރުން ބަދަލު ކޮށްލެވޭ ގޮތެއް. އިނގޭ؟ އެގޮތަށް ހަދާފަ ހުރިހާ ކޮމާއެއް އެއްފަހަރާ ބަދަލު ކޮށްލާފަ ގެނެވޭނެ. އިނގޭ؟ ދެންމެ އެޑު ކުރި ތަން މިއޮތީ. އެއްފަހަރުން ގެނެވުނު އޭރަށް. އިނގޭ؟ ދެން އަމިއްލައަށް އަނެއް އެ އާޓިކަލް، އަނެއް މަޖައްލާގެ ނަން އަންޑަލައިން ކޮށްލީމަ ރަނގަޅުވާނެ. އިނގޭ؟ މިތަނުގަ ކުރާނެ. މިތަންކޮޅު ކިޔާލަދޭން ބޭނުންވީ ހަމަ ނިންމާލަމުން. އިނގޭ؟ ދެން ފަހުން އަމިއްލައަށް މަސައްކަތް ކޮށްލީމަ މިސްއަށް ހީވަނީ މި ބައި ފަރިތަވާނެހެން. އިނގޭ؟ މީ ހަމަ ބޭސިކް، ރިފަރެންސިންގެ ބޭސިކް ބައެއް އަނެއްހެން މި ކިޔާލަދިނީ. އިނގޭ؟ މި ވަރަށް ބޮޑު ބައެއް އަނެއް އެއްގަޑިއިރުން އަސްލު ނުވެސް ނިމޭނެ. އެކަމަކު ދެން ކުރުކޮށްލާފަ މި ނިންމާލަދިނީ. އިނގޭ؟ އެމަ އެއްވެސް ސުވާލެއް، އިތުރު ސުވާލެއް އޮވެއްޖެއްޔާ މި ވަގުތުކޮޅު އަނެއްހެން ނިމުނީ. އިނގޭ؟ ސެޝަން. މީގެ ރެކޯޑިން ލިބޭނެ. ލައިބްރަރީ ވާނެ ފޮނުވާލަދޭނެ ދޮއްތޯ؟ ސެޝަންގެ ރެކޯޑިންތައް ލިބޭނެ ސްޓޫޑެންޓުންނަށް. އަޅުގަނޑުމެން ކުރީ އަހަރުތަކުގެ ސެޝަންތައް ވެސް މިހާރު ހުންނާނެ ލައިބްރަރީގެ ޔޫޓިއުބް ޗެނަލްގަ އަޕްލޯޑް ކުރެވިފަ. އެހެންވީމަ އެއްޗެހި ހަމަ ބަލާލަން ހުރިހާ ސްޓޫޑެންޓުން ވެސް ރިފަރެންސަކަށް. ޔާ، އަޅުގަނޑުވެސް ދުށިން ހަމަ އައިޔޫއެމްގެ ލައިބްރަރީ ޕޭޖްގަ އެބަހުރި ހުރިހާ، އަނެއް ވީޑިއޯ، އަނެއް ޔޫޓިއުބްގެ ޗެނަލްގަ އެބަހުރި ހަމަ ކުރީގެ ރިފަރެންސިންގެ ލިންކުތަކާ ހުރިހާ އެއްޗެއް އެބަހުރި. އެހެންވީމަ ހަމަ ރިފަރެންސް އިތުރަށް އަނެއް ބަލާލަން ބޭނުން ވެއްޖެ، އެކި ވީޑިއޯތައް އެބަހުރި. ވަރަށް އަނެއްކާ ލައިބްރަރީ ބޭފުޅުން ވަރަށް އަނެއް އެހީތެރިވާނެ. އިނގޭތޯ؟ ވަރަށް ރަނގަޅުވާނެ. އާސިފް، އަޅުގަނޑަށް މި މިދިޔަ ހޮނިހިރު ދުވަހު ބޭއްވުނު އޮރިއެންޓޭޝަންގަ ބައިވެރިއެއް ނުވެވުނު، ދަތުރެއްގެ މަތީގަ އުޅެ. އަޅުގަނޑަށް އޭގެ ކޮޕީ ލިންކެއް ލިބިދާނެތޯ؟ ރެކޯޑިންއެއް. އޮރިއެންޓޭޝަންގެތޯ؟ އާދެ، އޮރިއެންޓޭޝަން މިދިޔަ އޮރިއެންޓޭޝަން ދެން އަޅުގަނޑުމެންގެ ސައިޑުން ކުރިއަށް ގެންދާ އެއްޗެއް ނޫން ދޮއްތޯ؟ އެހެންވީމަ އަނެއް ސްޓޫޑެންޓް އެފެއާޒް ބޮޑެތި ކަމުގަ. ދެން ބައެއް ކުދިން އެބަ އުޅޭ އެޓެންޑެންސް ފިލް ނުކުރެވޭ ކުދިން ދޯ؟ ލިންކް އޯޕަން ނުވާ ކުދިން މި ލައިބްރަރީއަށް މެއިލްއެއް ނަމަވެސް ކޮށްލާފަ ބައިންދަން. އެހެން ނޫނީ އަނެއް އެޓެންޑެންސް އަޅުގަނޑުމެން ލިބޭ ކުދިންގެ މި އަނެއް ފޮނުވަނީ. އެޓެންޑެންސް ކިހިނެއްތޯ އަނެއް؟ އަނެއް ލައިބްރަރީގެ މެއިލް އަޅުގަނޑު އެބަ ޝެއާ ކޮށްލަން. އެޓެންޑެންސް ކިހިނެއްތޯ އަނެއް؟ މިހާރު މީގަ މި ބައިވެރިވީމަ އެޓެންޑެންސް ނުނެގޭތޯ ތިކޮ؟ ކީކޭތޯ؟ އަދި ސާފެއް ނޫން އިނގޭތޯ ސުވާލު. މިހާރު މި އެޓެންޑެންސް ކިހިނެއްތޯ ހަދަން ޖެހެނީ؟ މި އަޅުގަނޑު މި ޝެއާ ކުރި ފޯމް ފިލް ކޮށްލަން ޖެހެނީ ނޫންތޯ؟ އަނެއް އަނެއްފަހަރު ޝެއާ ކޮށްލާނަން އިނގޭތޯ. މީގަ އިންނަ ދެން ބައެއް ކުދިން ފޯމަކާ އަނެއް އެޓެންޑެންސް ފޯމަކާ ދެ ފޯމް ވެސް ފިލް ކޮށްލަދެއްވިއްޔާ ވަރަށް ރަނގަޅު. އެ ދެން ކުރިއަށް ހުރި ސެޝަންތައް އިތުރަށް ރަނގަޅު ކުރަން ވެސް އަޅުގަނޑުމެންނަށް އެނގޭނެ ފީޑްބެކް ވެސް ލިބިގެން ދޯ. މި ދެ ފޯމް ފިލް ކޮށްލަދެއްވޭތޯ ޗެކް ކޮށްލައްވާ. ފިލް ނުކުރެވޭ ކުދިން މި ބުނާހެން ލައިބްރަރީއަށް މެއިލްއެއް ކޮށްލަދެއްވާ، ލައިބްރަރީގެ މެއިލް އަޅުގަނޑު ހިއްސާ ކޮށްލާނަން އިނގޭތޯ. ދެން ބައެއް ކުދިން އެބަހުރި އެއްކަލަ އެ ފޮތުގެ ހަވާލާ ދިނުމުގެ އުސްލޫބްގެ ލިންކް ފޮނުވާލަން އެދިފަ. ދެން މިސް ހަމަ މިތަނަށް އެބަ އަނެއް ޗެޓަށް އެބަ ފޮނުވާލަން އޭގެ ލިންކް. އިނގޭ ޑައުންލޯޑް ކޮށްލެވޭނެ އެ ލިންކު. އެމްކިއުއޭގެ ވެބްސައިޓްގެ ލިންކު އެ. އަޅުގަނޑު ސުވާލެއް. އަދި ދެން ސެޝަނާ ބެހޭގޮތުން އިތުރު އެއްވެސް ސުވާލެއް ނެތްކަމަށް ބަލަނީ. ދެން ހަމަގައިމުވެސް ހަވާލާ ދިނުމާ ބެހޭގޮތުން ވަރަށް ގިނަ ކަންތައްތައް ހުންނާނެ އޮޅުންފިލުވަން ބޭނުންވާ ދެއްތޯ. އެކަމާ އަޅުގަނޑުމެންގެ ސެޝަންއަށް މި އެންމެ ވަންނަވާ އެހެން ވަންނަވަރު ތެރެއިން ކަވަރ ނުކުރެވޭ ވަރަށް ބައިވަރު ކަންތައްތައް ވެސް ހުންނާނެ. އެކަމަކުވެސް ހަމަ ވަރަށް މައުލޫމާތު ލިބިއްޖެ މި ސެޝަންގެ ތެރެއިން ވެސް. އެހެންވީމަ ޝަފީނާޒް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އާދެ، ޝުކުރިއްޔާ ހަމަ ލައިބްރަރީ. ފޯމް ނުފުރޭ ކުދިން މެއިލް ކޮށްލީމަ ރަނގަޅުވާނެ ދެއްތޯ؟ މެއިލް ކޮށްލާ މާނަ ފޯމް ނުފުރީމަ އަނެއް އެޓެންޑެންސް އަނެއް ކޮންފާމް ފޯމް ނުފުރޭ ކަމަށް ޖަހާލާފަ ދެއްތޯ؟ އާދެ. މިހާރު ސްޓޫޑެންޓް އައިޑީ ނުޖަހާ އޯކޭ. ސްޓޫޑެންޓް އައިޑީ ނުލިބޭ ކުދިންގެ އަނެއް ނޭޝަނަލް އައިޑީ އިންނާނެ ނުތޯ؟ ނޭޝަނަލް އައިޑީ ޖަހާލާފަ ފޮނުވާނެ. ފުލް ނޭމް، ނޭޝަނަލް އައިޑީ. ސަބްމިޓް ކޮށްލާނެ. މެއިލްއަށޭތޯ؟ ސަބްމިޓް ކޮށްލާނެ. ކޮބާތޯ މެއިލް އެޑްރެސް؟ މެއިލް އެޑްރެސް ޝެއާ ކޮށްލާފި، library@ium.edu.my. އަޅުގަނޑު ސަބްމިޓް ކޮށްލާނެ. ސެޝަންތައް މި އޮންލައިންކޮށް ކިޔަވާ ކުދިން އޮންނަ ސެޝަންތޯ؟ މި ސެޝަންތައް ދެން ސެޝަންއާ ބެހޭ ގޮތުން ވެސް އެބަހުރި ބައެއް ކުދިން ސުވާލު ކޮށްލާފަ. ހުރިހާ ސެޝަންއެއްގަ މި ހަތަރު ސެޝަންއެއް މި ކުރިއަށް ގެންދަނީ ދެއްތޯ؟ މި ފުރަތަމަ ސެޝަން އަދި މިރޭ އޮންނާނެ އިތުރު ސެޝަން، މާދަމާ އޮންނާނެ ދެ ސެޝަން ދެއްތޯ؟ ދެން ބައެއް ކުދިން އެބަހުރި ސުވާލު ކޮށްލާފަ ހުރިހާ ސެޝަންއެއްގަ ބައިވެރިވާން މަސްޓެއްތޯ؟ މަސްޓެއް ނޫން އިނގޭތޯ؟ އެކަމަކު ވަރަށް ފައިދާ ހުރި ސެޝަންތަކެއް ވީމަ ކޮންމެ ކުއްޖަކަށް ވެސް ވަގުތު ދެވެންޏާ ބައިވެރިވުމަކީ އަޅުގަނޑުމެން ހަމަ ވަރަށް އެޑްވައިސް ކުރާ ކަމެއް. ސްޓޫޑެންޓުން ބޭނުންވާ ވަރަށް މުހިންމު މައުލޫމާތުތަކެއް މީގެން ގެންދަނީ ދެއްތޯ؟ އެކަމް ބައިވެރި ނުވެވުމަކުން މީގަ އިޝޫއެއް ދިމައެއް ނުވާނެ. އަނެއް ސްޓޫޑެންޓުންގެ ކޯހުގެ އެޓެންޑެންސަކަށް މިކަހަލަ އެއްވެސް އެއްޗަކަށް އަސަރެއް ނުކުރާނެ. އެކަމަކުވެސް އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ބޮޑަށް އެޑްވައިސް ކުރަން އަޅުގަނޑު މި ސެޝަންތަކުގަ ބައިވެރިވާން އިނގޭތޯ؟ މިސް، އަނެއް ހުރިހާ ސެޝަނެއް ނިންމާލާފަ ފޯމް އަނެއްގަދި އެއްގޮތަކަށް އަނެއް ފޮނުވާލީމަ ރަނގަޅުވާނެތޯ؟ ހުރިހާ ސެޝަނެއްގަ ހުރިހާ ސްޓޫޑެންޓުންނެއް ބައިވެރި ނުވާނެ ނުތޯ؟ އެހެންވީމަ އަޅުގަނޑުމެން މި ކަށަވަރު ކުރަނީ ކޮން ސެޝަނެއްގަތޯ ކޮންމެ ސްޓޫޑެންޓަކުވެސް ބައިވެރި އިނގޭތޯ؟ ދެން ހެވެއްޖެ ދިވެހީގެ އެގޮތަށް ވަކިވަކިން ޖަހާލާފަ ދޯ؟ ނޫން، ރެސްޕޮންސް އަޅުގަނޑުމެން މި ނަގަނީ ހަމަ ވަކިން. ދެން އާދެ، މެއިލް ކުރާ ކުދިން ޖަހާލަން ވާނެ ދިވެހި ސެޝަންއަށް އަނެއް އެޓެންޑް ވީ އިނގޭތޯ؟ މާދަމާގެ ސެޝަން މިއުޅޭ ރަސްމީ ގަޑީގަ ދެއްތޯ؟ އޮފީސް ގަޑީގަ. އެއް ސެޝަން އޮންނާ ރަސްމީ ގަޑީގަ، އަނެއް ސެޝަން އޮންނާ ރޭގަ. ރަސްމީ ގަޑި ކުޑަކޮށް އޮފީސް ގަޑި ވީމަ ދަތިވެދާނެ. އާދެ. ދެން ލައިބްރަރީގެ ސެޝަން އޭގެ ވެސް ހަމަ ކުރީ އަހަރުތަކުގެ ސެޝަންތައް ހުންނާނެ، ބަލާލަން ޔޫޓިއުބް ޗެކް ކޮށްލައްވާ އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. އާދެ، ހަދާލާނެ. މިސް، އެއް ސެޝަންގަ ބައިވެރިވިޔަސް ސެޓްފިކެޓް ލިބޭނެތަ؟ ބައިވެރިވާ ސެޝަންއެއްގެ ސެޓްފިކެޓް އޭރުން ލިބޭނެ. މިރޭ އޮތްތޯ ސެޝަން؟ މިރޭ އޮންނާނެ ސެޝަނެއް. ހަމަ މި ލިންކުންތަ ވަންނަނީ؟ ލިންކާ އެއްކޮށް ހަމަ މެއިލްއެއް ދާނެ، މެސެޖެއް ވެސް ދާނެ. މިސް، މެސެޖް އާސް އެކަމް ލިންކެއް ނާދެ، ލިންކު އިންނަނީ މި ލިންކު އެކަނި އާސް. އާދެ، މި ލިންކް ތްރޫކޮށް ހަމަ ހުރިހާ ސެޝަން ވެސް ހަމަ ސްޓޫޑެންޓުންނަށް ފަސޭހަކަމެއް އެ ލިންކް ބޭނުންކޮށްގެން ކުރިއަށް ގެންދަނީ. ފެށޭ ގަޑިއާ ދިމާކޮށް އަޅުގަނޑު ހަމަ ރިމައިންޑާސް ފޮނުވާލަމުން ދާނެ. އޯކޭ. ތެންކް ޔޫ. މިސް، އަޅުގަނޑު އެއްޗެކޭ ބުނެލަން ބޭނުންވޭ ކްލާސް ކުދިން. މިހާރު އޭނަ ލިންކަށް ނުވަދެވޭ ކުދިން ހަދާލަންވީ ގޮތަކީ އަޅުގަނޑު މިގޮތަށް މަސައްކަތް ކޮށްލީމަ ލިންކަށް ވަދެވުނު. މުޅި އޭތި ކޮޕީ ކޮށްލާފަ އޭނަ ކޮންމެސް އެހެން އެއްޗަކަށް ޕޭސްޓް ކޮށްލަން. މިސާލަކަށް ވައިބަރ ނޫނީ ވޯޑް ފައިލަކަށް ކޮޕީ ކޮށްލާފަ ދެން އޭގެ ކްލިކް ކުރީމަ ވަދެވޭ އެބަ. އެގޮތަށް އަޅުގަނޑު ފިލް ކޮށްލި. އެހެން ވާހަކަ ޝެއާ ކޮށްލި. ވެސް ޓްރައި ކޮށްލައްވާ. އަސްލު ފޯމް ފިލް ކުރުން މީގެ އެންމެ ޔަގީންކަން ބޮޑު ގޮތަކީ ދެއްތޯ؟ އެހެންވީމަ އެގޮތަށް ވެސް ޓެސްޓް ކޮށްލަން. ވަރަށް ބޮޑަށް ފަހުން ޝުކުރިއްޔާ ޝެއާކޮށް ލިންކަށް ވަދެވޭ. ފަހުން ޝެއާކޮށްފައި ލިންކަށް ވަދެވޭ. ވަދެވޭ ދެއްތޯ؟ މިހާ ހިސާބުން އަޅުގަނޑު ސެޝަން ނިންމާލާނީ. ޝަފީ ވަރަށް ބޮޑަށް ތެންކް ޔޫ އިނގޭތޯ ސެޝަންއަށް ދެވުނު ރެސްޕޮންސްއަކަށް. ދެން ހަމަ އަޅުގަނޑު ހަމަ އުއްމީދު ކުރަނީ ރޭގަނޑުގެ ސެޝަންގަ ހަމަ މިހާ ބައިވަރު ކުދިން ފެންނާނެ ކަމަށް އިނގޭތޯ. ސްޓޫޑެންޓް އައިޑީ ނެތް ކުދިން ކިހިނެއްތޯ ހަދަން ޖެހޭނީ؟ ސްޓޫޑެންޓް އައިޑީ ނެތް ކުދިން ހަމައެކަނި ނޭޝަނަލް އައިޑީ ޖަހާލަން. ފޯމްގައި މަސްޓަކަށް ނީންނާނެ ސްޓޫޑެންޓް އައިޑީ ޖަހަން އިނގޭތޯ. އައިޑީ ކާޑް ނަންބަރު ތިބުނީތޯ؟ އައިޑީ ކާޑް، އައިޑީ ކާޑް އިންނާނެ މަސްޓަކަށް ފުރާލަން. ފޯމް ފުރާއިރުގަ. ލައްބަ. ދެން ހަމަ އަނެއް ބުނެލަން ބޭނުން މިސާލަކަށް ހަމަ ވަންނަވާގެ ވަގުތުކޮޅެއް މިދަނީ ވަރަށް ބޮޑު އަނެއް އެއްޗެއް އަސްލު ކޮންމެ ސެޝަންއަކީ ވެސް ވަރަށް ބައިވަރު މައުލޫމާތުތަކެއް ލިބޭ ސެޝަނެއް. އެކަމަކު އަނެއް މިސާލަކަށް އެއްގަޑިއިރު ތެރޭގަ ހުރިހާ އެއްޗެއް ކިޔާލަ ނުދެވިދާނެ. އެހެންވީމަ އެޓްލީސްޓް ބޭސިކް އައިޑިއާ ލިބޭނެ ތިކުދިން ބައިވެރިވީމަ. އަދި އަލަށް ބައިވެރިވާ ކުދިންނަށް ވެއްޖެއްޔާ ހަމަ ވަރަށް މުހިއްމު ސެޝަންތަކެއް ލައިބްރަރީން އެ ނަންގަވާ ދެއްވަނީ. އެހެންވީމަ އޭގެތެރޭ ކުޑަކޮށް އަހުލުވެރިވުމަށްޓަކާ ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި ސެޝަންތަކުގަ ބައިވެރިވުމަކީ. ދެން ކޯސް ފެށިގެން ކުރިއަށް ދާ ވަރަކަށް އިތުރު ސެޝަންތައް ހަމަ އަނެއް ލައިބްރަރީން ވެސް އަނެއް ވަރަށް ގިނައިން އެބަ ހިންގާ. އެހެންވީމަ އިތުރު މައުލޫމާތުތައް އިތުރަށް ފަރިތަވެގެން ދާނެ އެއާ އެއްކޮށް. އެހެންވީމަ ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ލައިބްރަރީ މި ކަހަލަ ފުރުސަތުތައް ދަރިވަރުންނަށްޓަކާ ހަމަ އިންތިޒާމް ކޮށްދެއްވާތީވެ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. އާދެ، ވިދާޅުވި ހަމަ ވަރަށް ހަގީގީ ތެދެއް. އަޅުގަނޑަކީ އަލަށް އަދި މި ކޯހުގަ ބައިވެރި.